गोरिब खोथा गैया, निखावरि बुंनाय गैया। धोनि गोरिब खोथा गैया, निखावरि बुंनाय गैया। जों रावखौबो नासया, नासया नेवसिया, एना एनि जोंनाव गैया। दाङा बाजि जोंनाव गैया। एना एनि जोंनाव गैया। दाङा बाजि जोंनाव गैया। फै जों बयबो खौसे जानि। नों दानागार, आं दानागार, खुसियै आगान सुरनि। फै जों बयबो खौसे जानि। नों दानागार, आं दानागार, खुसियै आगान सुरनि। हारि धोरोम बासियालासे बिपिएल हानजायाव जयैनो हान्थिलांनि। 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 बयखौबो आखाइ खबनानै बिथांमोनखौ साबायखर बावनो खावलायबाय, সকলোকে হাত চাপৰি মাৰিবলৈ অনুৰোধ কৰিছো। मानगोनां रायजो राजा नोंथांमोन, जोंनि गुबै हाबाफारिया दसे उनाव जागोन, बेखायनो बयखौबो ओरै फारसे फैनानै जिरायनो खावलायबाय। সেইখিনি সময়ত আমাৰ ৰাভা নৃত্য দললৈ অনুৰোধ কৰিছো সোনকালে অহাৰ কাৰণে, অতি সোনকালে অহাৰ কাৰণে অনুৰোধ কৰিছো ৰাভা। आरो गासै मोसाखावरि फंबाय बिनानावमोनखौ सोनाब फारसे थांनानै सियाराव जिरायनो खावलायबाय। मोसाग्रा ग्रुपफोरखौ सोनाब फारसे थांनानै जिरायनो गुरै खावलायदों। ৰাভা নাচনীসকললৈ অনুৰোধ কৰিছে সোনকালে অহাৰ কাৰণে। Hori सानजाजों लांदो नोंसोर, ओरै डिस्टार्ब जाबायदां। बयखौबो सावथिंआव बाहागो लानो खावलायबाय। जै बिटिआर गोजोन गोरोबथानि! जै बिटिआर गोजोन गोरोबथानि! जै बिटिआर गोजोन गोरोबथानि! Thank you. আৰু সকলোকে অনুৰোধ কৰিছো, আমাৰ পূব চাইডত চেয়াৰ খালী আছে, সকলোকে গৈ কিনি নিজে নিজে আসনটো গ্ৰহণ কৰাৰ কাৰণে। ষ্টাৰ্ট। Rabha Kristi Dolni थाखाय बयबो आखाइ खबनानै हो। बयबो आखाइ खबनानै हो। issue. आरो जोंनि फंबाय volunteerफोरखौ खावलायबाय, सानजा फारसे खालि सियार दं, गासै मानगोनां रायजो राजाफोरखौ सानजा फारसे लांनानै जिरायहैनांगौ। आरो जोंहा सोनाब फारसेबो एसे आग्लायनानै दं, सोनाब फारसेबो जिरायनो होनो थाखाय गुरै खावलायबाय। পূব ছাইড আৰু আমাৰ পশ্চিম ছাইডত খালী চকী আছে, সকলোকে গৈ কিনি নিজে নিজে আসন গ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছোঁ। খন্তেক সময়ৰ পিছত আজিৰ আমাৰ মূল, আজি বিটিআৰ একৰ্ডত মূল সভা খন্তেক সময়ৰ পিছত হ'ব। আমাৰ সন্মানীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰ আহি আছে, সন্মানীয় আমাৰ বিটিআৰৰ চিফ ছাৰ প্ৰমোদ বড়ো তেখেতসকলে আহি আছে। তো গতিকে আমাৰ সন্মানীয় ৰাইজসকলক অনুৰোধ কৰিছোঁ, আপোনালোকে থিয় হ'ব নালাগে। পূব ছাইডত খালী চেয়াৰ আছে, তাতে গৈ পেলাই বহাৰ কাৰণে অনুৰোধ কৰিছোঁ। Gaसै मानगोनां रायजो राजा नोंथांमोनखौ गुरै खावलायबाय, सानजा फारसे थांनानै जाहाथे सियाराव जिरायनानै थाहैयो, दसे उनाव जोंनि हाबाफारिया जागोन। गोजोन्थों। मानगोनां रायजो राजा नोंथांमोन, जों बयबो मिथिगौ, 2020 मायथाइनि 27 जानुवारियाव मोनसे गोजोन बिटिआर गोरोबथा जानानै थांदोंमोन। बिनिनो दिनै फैयै फैयै 5 बोसोराव आगान होबाय। बे गोजोन बिटिआर गोरोबथाखौ जों दिनै जोंनि बिटिआरनि राजथावनि क'क्राझारनि नैबे ग्रिन फिल्डआव गाजा गोमजायै खुंनो थाखाय थाग थियारि खालामनाय जादों। आरो बे हाबाफारियाव जोंनि आसामनि बयजोंबो सिनायजानाय, बयजोंबो मानिजाग्रा श्रीजुत डक्टर हिमन्त बिश्व शर्मा सारआ सफैगोन आरो बिथाङा गोबांथार जोंनि गेजेराव सावरायलांगोन। जोंनि बिटिआरनि चिफ प्रमद बर' सार बिथाङा फैगोन। दा बेखायनो जोंनि मानगोनां रायजो राजा बयखौबो गुरैयै गले गले खावलायदों, नोंथांमोनहा जाहाथे गसङा लाबानो एबा गेटनि बाहेरायाव थाया लाबानो थाब फैनानै गाव गावनि सियार फारसेहाय आवगायबोयो। आरो सियारा सानजा फारसे खालि जानानै दं, सोनाब फारसेबो जिरायग्रा दं। भलन्टियार फंबायमोनखौबो खावलायदों, नोंथांमोनहा जोंनि रायजो राजा बिथांमोनखौ खावलायनानै गुरैयै बुंनानै जाहाथे सियार फारसे लाबोनानै जिरायहोयो। मानगोनां रायजो राजा नोंथांमोन, दिनैनि हाबाफारिया जोंना दसे उनावनो जासिगोन। दायो हरिनागुरियाव जोंनि बिटिआरनि इएम, एमसिएलए सारमोननि जोंहा क्वार्टार बेखेवनाय हाबाफारिया जोब्बाय। क'क्राझार मुलुगसोलोंसालिनि अन्थाइ खाम्फा गायसननायाबो जोब्बाय। मानगोनां सिएम सारआ बिथाङा फैगासिनो दं। बिथां फैनायनि सिगांनो जोङो जाहाथे खालि सियारखौ फिलाप खालामनानै दोननो हायो, बेखौनो रायजो राजाफोरनि खाथिसिम जोङो गंलायै आर'ज गाबनाय थाबाय। गोजोन्थों। Testing, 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 microphone testing. Hello, check. Testing. Hello, check. Hello, check. देवी और सज्जनों, आप सभी को नमस्कार। आज के इस महत्वपूर्ण कार्यक्रम में आप सभी का स्वागत है। कुछ ही क्षणों में हमारे बीच आज के मुख्य अतिथि और विशिष्ट अतिथिगणों का आगमन होगा। उनके आते ही हम आज का कार्यक्रम आधिकारिक तौर पर शुरू करेंगे। आप सभी को बताकर मुझे खुशी हो रही है कि आज माननीय असम के मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा जी हमारे समक्ष उपस्थित होंगे। आप सभी से निवेदन करूंगी कि आप अपना आसन ग्रहण करें और हमारे साथ अंत तक बने रहें। धन्यवाद। Ladies and gentlemen, it is with great pride and immense joy that we welcome you all to the grand celebration of the 5 years of Bodoland Territorial Region Government. Today, we commemorate not only the progress and development achieved under this government, but also the unwavering commitment to peace and harmony in this beautiful region. Ladies and gentlemen, today is a moment of celebration. Please make yourselves comfortable. Once our chief guest and other dignitaries arrive, we shall begin our event formally. Ladies and gentlemen, as we continue with this celebration, we invite you to join us in cherishing the remarkable journey of the past 5 years and envisioning the brighter future of the Bodoland Territorial Region. Let us celebrate peace, harmony, and development together. Thank you. Hello, check. Today, we gather to commemorate a day of immense historical significance for the Bodoland Territorial Region, BTR Peace Accord Day. This day marks the turning point in the region's history, a day when aspirations for peace and progress triumphed over years of struggle and conflict. The signing of the historic Bodo Peace Accord on 27 January 2020 symbolized the culmination of efforts by leaders, stakeholders, and the people to bring lasting peace and development to the region. The accord, signed between the Government of India, the Assam government, and the representatives of various Bodo organizations, ushered in a new era of hope, empowerment, and self-governance. It paved the way for the establishment of Bodoland Territorial Region, ensuring enhanced political, social, and economic rights for the people. Under the leadership of Honorable Chief of BTR, Shri Pramod Boro, the region has taken significant strides towards realizing the promises of the Peace Accord. Initiatives have been launched to promote education, healthcare, gender equality, infrastructure, and the preservation of the rich cultural heritage of the 26 diverse communities that call BTR home. More importantly, this day is a reminder of the spirit of reconciliation, unity, and coexistence that binds us all. Over 1600 trained peace volunteers, student unions, and community organizations actively work to foster harmony across the region. Let us all take a moment to reflect on the resilience of the people of BTR and renew our commitment to uphold the principles of peace, progress, and inclusivity. Together, we can continue building a brighter future for generations to come. Thank you. Sibinang raijopor, gole gole khaulai horbai dadeng. Jongni dinaini habaphariya dose unao jagon. Bekhaino gate ao hai bhir khalama labano singao gokhroino haphaino thakhai guri khaulaibai. Gate ao bhir jabai thanaikho nuhurdong. Bekhaino volunteer phongbaimon guri khaulaibai. Jahate thabaino jongni manganang raijo rajafra singao phainani hai gao gaoni chair kho laphaino hanai baidi subida khalamnani honango. बे समाव आङो हायेन नार्जारि बिथांखौ दोंसे मिलौदो गान खननो थाखाय गुरै खावलायबाय। मानगोनां रायजो राजाखौ खेबसे गोबारै आखाइ खबनानै बरायनो थाखाय खावलायदों। हायेन नार्जारि बिथाङा जोंनि सिगाङाव दोंसे मिलौदो गान खनसिगोन। Milowdo bungdwng, eta milowdo jagan na jala najansei. गोदो उन्दैयावहाय बर'नि बयजोंबो अनसायजानाय आलायारन सावथुनखौ बिमाजों जोङो बामजानानै नायफैयोमोन, नायफैदोंमोन। दा बेखौनो दाबो गोसो गोरबोआव दङ, बेखौनो रोजाबनो नाजागोन। बयखौबो आखाइ खबनानै होनो खावलायगोन, लासै लासै आखाइ खबफानांगोन। माने मिउजिकजों थालखौ एरै एरै मिलायनांगोन दे, बयबो। होदो दे। Akhai khobde. Jai BTR Gojon Goropthani. Phainao bikhaya, khumsi horni una, sanjayo khurang, kwthang twisaniyo keme kwthang mohor lanani sana lai mujabgo. Sanja alayaro, alayaro. Alayaro, alayaro, alayaro. Neda ese disturb, birat mansi dong nalai. Akhai khobde lase lase. Thank you. Akhai khobnani hwnai thakai. Danaini habaphariya jagaisigin. Jangni mangwnang gibi montri bithanga phaigasino dongo. Dose unaono sophaisigen. Aro logo logono jangni je habaphari, be habaphariko jang jagaigen. Ese rehearsal hini jongni man gwnang Assamni boijongbo sinai janai बयजोंबो अनजाग्रा डक्टर हिमन्त बिश्व सार बिथाङा सफैगासिनो दं। दा जाहाथे बिथां सफैनायाव जोंनि जै होनाया गोनो गोथो जाया, एसे रिहार्साल होनि। जै बिटिआर गोजोन गोरोबथानि। जै। जै बिटिआर गोजोन गोरोबथानि। जै। जै बिटिआरनि। জয়। জয় বিটিআৰনি। জয়। আমাৰ পশ্চিম চাইডত অলপ আৰু জোৰ মাৰি দিব। Jai BTR ni! Jai! Jai BTR गोजोन गोरोबथानि! জয়! পূব চাইডত ইমান হাত উঠোৱা নাই, কোনেও চিঞৰা নাই। আজিৰ আমাৰ কাৰণে বহুত মহত্বপূৰ্ণ এটা দিন হয়। Jai BTR ni! Thank you. आरो मोनसे खावलायबावनाय, जोंहा बाहेरायाव गोबां हाजार हाजार आरो जोंनि मानगोनां रायजो राजा बिथांमोनहा दाबो हाबनो हायाखै। गेट हाबनायाव जुदि उसुबिदा जादोंब्ला बे गेटखौहाय गोरलैयैनो हाबनो हानाय बायदि बेबस्थाखौ खालामनानै होनांगौ। गेटआव जुदि उसुबिदा जादोंब्ला हाबनाया, गेटआवहाय गोरलैयै हाबनो हानायनि बेबस्था खालामनांगौ। मोनसे खावलायनाय, मानगोनां रायजो राजा नोंथांमोन, दिनैनि गोथार बिटिआर एकर्डजों लोगोसे जोंहा दिनै गोथार बाथौ साननिबो जोंहा दिनै दङ। दा बेखायनो जोंनि आसामनि मानगोनां सिएम डक्टर हिमन्त बिश्व शर्मा सारा दसे उनावहाय जोंनि नैबे पेन्डेलनि उनाव गोथार बाथौ साननि आर'ज गाबगोन। बेखायनो खावलायनाय लोगो लोगो बयखौबो जाय जेराव दं जाहाथे बाहाय गसंनानै दसे सम सिएम सारजों लोगोसे जाहाथे आर'ज गाबो दसे उनावहाय। সন্মানীয় ৰাইজ, আজিৰ আমাৰ BTR accord day লগতে আজিৰ আমাৰ গোথাৰ বাথৌ যিটো চান ডে আজিৰ হয়, তো সেইকাৰণে আমাৰ সন্মানীয় অসমত মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ খন্তেক সময়ৰ পিছত আমাৰ ডায়াছত পিছফালে গোথাৰ বাথৌ চানৰ উপলক্ষে তেখেতে ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰিব আমাৰ সকলৰ কাৰণে। খন্তেক সময়ৰ পিছত আপোনালোকক আমি অনুৰোধ কৰিম, যেতিয়া নেকি আমাৰ সন্মানীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে গোথাৰ বাথৌ চান উপলক্ষে ভগৱানৰ ওচৰত প্ৰে কৰিব, আপোনালোকে য'তেই আছে, য'ত আছে, নিজে নিজে জাগাত অলপ থিয় দি পেলাই ছাৰৰ লগত যাহাতে অংশগ্ৰহণ কৰে, তাকে অনুৰোধ কৰি ৰাখিছোঁ। दिनै जोंहा बिटिआर गोरोबथा सानजों लोगोसे गोथार बाथौ साननिबो दिनैहाय जोंहा इसोरनाव आर'ज गाबनाय सान। बे समावहाय जोंनि मानगोनां आसामनि माननीय मुख्यमन्त्रि डक्टर हिमन्त बिश्व शर्मा सारआ दसे उनावहाय पेन्डेलनि उनाव जोंहा गोथार बाथौ साननि आर'ज गाबगोन। गासै रायजो राजा नोंथांमोनखौ गुरैयै खावलायदों, मानगोनां डक्टर हिमन्त बिश्व शर्मा सारआ आर'ज गाबनाय लोगो लोगो जाय जेराव दं बाहायनो गसंनानै जाहाथे सारजों बाथौ आर'ज खालामनायाव हेफाजाब होयो, बेखौनो गुरैयै खावलायनानै दोनखानाय जाहैबाय। आरो गले गले खावलायनाय, আমাৰ বাহিৰত এতিয়ালৈকে হাজাৰ হাজাৰ মানুহ আছে, সোমাব পৰা নাই। মেইন গেটত সোমোৱাত এণ্ট্ৰেন্সত যদি অসুবিধা আছে, সোনকালে সোমাব পৰাকৈ ব্যৱস্থাটো কৰি দিব লাগে, অনুৰোধ থাকিল। आरो गासै भलन्टियार फंबायमोनखौ खावलायदों, सानजा फारसे दाबो जोंहा सियार दङ, सोनाब फारसेबो सियारा दङ। सियार जाहाथे गंसेबो खालि जाया, बेखौ नोजोर होनानै जोंनि मानगोनां रायजो राजाफोरखौ जिरायहोयो, बेखौ गुरै खावलायनाय थाबाय। गोजोन्थों। आरो मोनसे खावलायनाय, जोंहा गुबुन गुबुन हारि माहारिनि मोसाखावरि कालचारेल ट्रुप दं। नोंथांमोनहा गाव गावबागावनि सियाराव जिरायो आरो कालचारनि सियारफोरखौ जाहाथे फिल आप खालामनानै लायो। আমাৰ বিভিন্ন জনগোষ্ঠীৰ আমাৰ নৃত্য দলসকল আহি পাইছে ইয়াত। আপোনালোকৰ কাৰণে আমি বহাৰ কাৰণে চেয়াৰ ঠিক কৰা হৈছে, যাতে নৃত্য দলসকলে য'তে ত'তে না থাকি আপোনাৰ নিজে নিজে চেয়াৰটো আসন গ্ৰহণ কৰে, তাকে অনুৰোধ কৰিছোঁ। সন্মুখত খালী হৈ থাকিব নালাগে। কালচাৰেল ট্ৰুপটো যিমানখিনি আছে আহি পেলাই বহিব লাগে। Gasaikoubo jirai phaina khaulaibai. Dose somni unaono jwngni man gwnang Assamni Chief Minister Doctor Biswa Sarma, Doctor Himanta Biswa Sarma, aro jwngni BTR ni man gwnang CM Pramod Boro sir jwng logose jwngni alasi bithangmona jwngni jwsangao gakhophaigwn. Be somao jwngno boibo gosongnani jwngno slogan hwnaijwng bithangmonkho jwngno boraigwn. Bini sigang jwngni man gwnang alasi bithangmona Bathou sanni Bathou arosao bahago lagrwgwn. Bini unao bithangmona be jwsangao phainani dinini programkho meher gwnang khalamgwn. Binikhaino ang raijo raja bithangmoni sim guri khaulaiyo, jahate jwngno alasi bithangmon phaiyobla jwngno boibo sloganao bahago layo. Jwngno, jwngni man gwnang alasikho borainaini mungaohai monthamso slogan jai hwnaikho jwng ladwng. Aro jwngha huda dongkhayo jai hwnaikho bungthi nango baidi monakhaimon, oblabo jwngno bungthinani horno jwng aogalbai onnani nongthangmonha jahate gosoao layo. Aro oreibaidi shouting hwnangwn, jahate sasinibo khugaya siri thaya, boibo jahate hwkrao phayo. Gomamaiwi be gojon goropthaya jwngni thakhai besebang ajaothao, jwng bekhou dekhainangwn man gwnang raijo rajaphor. Gibiao dong jwngha Doctor Himanta Biswa Sarma welcome. Gasibo welcome kho bungbano jabai. Bini unao Doctor Himanta Biswa Sarma jindabad. Gasibo jindabad kho bungde. Bini unao dongo jwngha Pramod Boro jindabad. Pramod Boro sir khobo jwng jindabad hwnbai, goibo jindabad hwnangwn. Aro thamthiao dongo Jai BTR gojon goropthani. Boibo jai hwphabano jabai. Bekhini hudaya dongkhayo, bekho khali bebohar lo khalamphinnango. Gojonthang, honmaniyo rais. আজিৰ আমাৰ যিটো 27 জানুৱাৰীৰ BTR একৰ্ডে শান্তি চুক্তিৰ উপলক্ষে ইয়াত আমাৰ বৃহৎ এটা সভা হ'বলৈ গৈ আছে। ইয়াৰে অসমৰ সন্মানীয় মাননীয় মুখ্যমন্ত্ৰী তেখেতে আহি আছে। তো সেইকাৰণে তেখেতক আমি আদৰি ল'ব লাগিব। আমি তিনিটামান ইয়াতে মানে শ্বাউটিং ইয়াত ঠিক কৰিছোঁ। প্ৰথম আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৱেলকাম, সকলোকে ৱেলকাম কোৱাৰ কাৰণে অনুৰোধ কৰিছোঁ। দ্বিতীয়তে আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, সকলোকে জিন্দাবাদ কোৱাৰ কাৰণে অনুৰোধ কৰিছোঁ। ছেকেণ্ডত আছে প্ৰমোদ বড়ো জিন্দাবাদ, সকলোকে জিন্দাবাদ কোৱাৰ কাৰণে অনুৰোধ কৰিছোঁ। আৰু লাষ্টত আছে জয় BTR ni, সকলোকে জয় দিবলৈ অনুৰোধ কৰিছোঁ। Thank you, ধন্যবাদ। Aro jaiphor jwngni raijo rajaphra dabo gate ni baireo dong, थाबैनो हाबनो थाखाय जाहाथे थाबैनो हाबो बेखौनो खावलायबाय, थाबैनो हाबनांगौ बयबो। आरो मोनसे खावलायनाय रायजो राजा नोंथांमोन, जोंनि मान गोनां आलासि बिथांमोनहा गोबांथार माने बेसेन गोसा समफोरखौ गारनानै जोंनि गेजेराव फैदों एबा फैयो। दा बिथांमोनहा गोबां मोजां मोजां भाषण जोंनि गेजेराव होलांगोन, गोबां मोजां मोजां बिबुंथि जोंनि गेजेराव होलांगोन। जे बिबुंथिया जोंनि थाखाय गोसो गोरबोजों नाजावजाबाय, सम सम बयबो जोङो सारखौहाय आखाइ खबनानै थुलुंगा होनांगोन। बयबो सम सम मोजां मोजां भाषण जोंनि गेजेराव होयो। जोंनि आलासि बिथांमोनहा बयखौबो गेजेर गेजेर जाहाथे आखाइ खबनानै जोंनि मानगोनां आलासि बिथांमोनखौ आरो साबसिन जोंनि थाखाय खालामो नामा, बेखौहाय नोजोर होनानै जाहाथे सम सम आखाइ खबो, बेखौ आङो मानगोनां रायजो राजा नोंथांमोनखौ बुंथिनानै दोनखाबाय। সন্মানীয় ৰাইজ, আমাৰ অতিথি শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব ছাৰ, অসমৰ মাননীয় মুখ্যমন্ত্ৰী, তেখেতে নিজে মূল্যৱান সময়টো আমাক আজি দিবলৈ আহি আছে। তো গতিকে ভাষণৰ মাজত তেখেতে বহুত মূল্যৱান আমাৰ কাৰণে, বিটিআৰ বাসীৰ কাৰণে বহুত মূল্যৱান ভাষণ তেখেতে দাঙি ধৰিব। তো মাজে মাজে আমি ছাৰৰ ভাষণৰ মাজত আমি তেখেতক হাত চাপৰি মাৰি পেলাই অলপ উৎসাহ দিব লাগিব। চুপচাপ শুনি থাকিলে নহ'ব। আমাৰ কাৰণে বহুত দিবলৈ আহি আছে, বহুত ভাল কথাবিলাক ইয়াতে আলোচনা হ'ব। সকলোকে যাতে হাত চাপৰি মাৰে, তাকে মই অনুৰোধ কৰি ৰাখিছোঁ। Thank you. आरो खावलायबाय गासैबो थाब थाब जाहाथे हाबो। मानगोनां रायजो राजा नोंथांमोन, नोंथांमोनहाबो जाहाथे थाब थाब हाबनानै दिनैनि जे जानो गोनां मेल, बे मेलावहाय बाहागो लायो, बेखौ गुरैयै खावलायबाय। सियारा जुदि थोआखिसैबा आरो बनानै होबावनो थाखाय गुरैयै खावलायबाय भलन्टियार फंबाय बिथांमोनखौहाय। बयबो जिरायनो मोननांगोन, बयखौबो जिराय होनांगोन। जोंनि गेजेराव नुजाफैनो हानाय बिटिआरनि मानगोनां इएम आरो एमसिएलए बिथांमोनखौ गाव गावनि मासि लानो थाखाय खावलायनाय जाबाय। एमएलए, मानगोनां एमएलए बिथांमोनखौबो आङो गाव गावनि मासि लानो थाखाय खावलायनाय जाबाय। जों दानिया बरायनो नागिरदों जोंनि गेजेराव, जों दानिया बरायनो नागिरदों जोंनि गेजेराव दंफैयो जोङो बरायबाय MLA Lawrence sir, Principal Secretary BTC, लोगोसे विल्सन हासदा, बिटिआरनि इएम, लोगोसे दंफैयो डक्टर निलुत सरगियारि, बिथांखौबो जों बरायनो नागिरदों। लोगोसे दंफैयो गौतम दास, बिटिआरनि इएम, अरुप कुमार दे, बिथांखौबो जोङो बरायनो नागिरदों आरो लोगोसे एमसिएलए बिथां दङ, मन्टु बर'। दिगन्त बरुवा बिथाङाबो नुजाफैनो हाबाय जोंनि गेजेराव। होखांबाय, होखांबाय, होखांबाय। खोन्थाहरदो, दसे समावनो जोंना सफैसिगोन होननानै खोन्थाहरदो खेबसे। रायजो राजा नोंथांमोन, दसे समनि गेजेरावनो जोंनि गाहाय आलासि आसामनि गिबि मन्त्रि मानगोनां डक्टर हिमन्त बिश्व शर्मा बिथाङा सफैसिगोन। आङो बयखौबो फिन खेबसेबाव गाव गावनि मासि लानो थाखाय खावलायनाय जाबाय। আমাৰ মাজত উপস্থিত আছে মাননীয় এমচিএলএ মাধৱ চেত্ৰী, তেখেতকো আমি সম্বৰ্ধনা জনাম। आङो जोंनि टिमखौ फिन खेबसेबाव खावलायनो नागिरदों। जों गांसे आर'नाइजों बरायगोन माधव चेत्री, मानगोनां एमसिएलए। आरो बरायदों जोंहानि डक्टर सांग्रां ब्रह्म, General Secretary, Assam Football Association. गोजोन्थों। मानगोनां रायजो राजा नोंथांमोन, दिनैनि 27 जानुवारिनि गोथार एबा गोजोन गोरोबथा बे सानावहाय नुजाफैनाय गासै मानगोनां रायजो राजानिसिम मोनसे फोसावनो लुगैदों, मोनसे खावलायनो लुगैदों, जाहाथे मानगोनां आसामनि चिफ मिनिस्टार आरो जोंनि बिटिआरनि चिफ प्रमद बर' सार बिथांमोननि बिबुंथि जोबागौमानि गेजेरावहाय जाहाथे रावबो रायजो राजाया गाव गावनि सियारखौ गारनानै थाङा, गाव गावनि आसनखौ नागारनानै थाङा, मिटिं जोबजासे जाहाथे बयबो जिरायो, बेखौनो गुरैयै खावलायनानै दोनखानाय जाहैबाय। সন্মানীয় ৰাইজ, আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ, লগতে আমাৰ বিটিআৰৰ চিফ প্ৰমোদ বড়ো ছাৰ, তেখেতসকলৰ ভাষণ শেষ নোহোৱালৈকে যাহাতে আমাৰ সন্মানীয় ৰাইজ, আপোনালোকে নিজে আসনটো এৰি নাযায়, নিজে চকীটো এৰি নাযায়, তাকে প্ৰথমে অনুৰোধ কৰি আপোনালোকক ৰাখিছোঁ। बयबो जाहाथे मिटिं जोबागौमानि जाहाथे थायो, बेखौ खावलायबाय। आरो गुबुन गुबुन जिल्लानिफ्राय नुजाफैनो हानाय आलासि बिथांमोनखौहाय गुरै खावलायदों। जोंहा सोनाब फारसे जोंहा सियार दङ, बेयाव थांनानै जाहाथे जिरायो, बेखौबो गुरै खावलायनाय जाबाय। गोजोन्थों। जोंनि मानगोनां Dinini gahai alasi Doctor Himanta Biswa Sarma sara sopaibai, bathou aros kalambai, boikhoubo dose som gosongnani jahate gao gabaini jaigayao sarjong bahagoi lagi, bikho khaolaibai. Gaseikhobo khaolaidong. Amar sar ahi paise, tekhete bathou aros kori ase, hokoloke olop thiyo di saror logot ongshogrohon korar karone onurodh korisu. Doctor Himanta Biswa Sarma sir, welcome. Doctor Himanta Biswa Sarma sir, welcome. Doctor Himanta Biswa Sarma sir, jindabad. Doctor Himanta Biswa Sarma sir, jindabad. Doctor Himanta Biswa Sarma sir, welcome. Welcome, welcome. Doctor Himanta Biswa Sarma sir, welcome. Welcome, welcome. Pramod Boro sir, jindabad. Jindabad, jindabad. Pramod Boro sir, jindabad. Jindabad, jindabad. Pramod Boro sir, jindabad. Jindabad, jindabad. Jai BTR ni. Jai. Jai BTR Gojon Goropthani. Jai. Jai BTR ni. Jai. Doctor Himanta Biswa Sarma sir, welcome. Welcome, welcome. Doctor Himanta Biswa Sarma sir, welcome. Welcome, welcome. Doctor Himanta Biswa Sarma sir, welcome. Welcome, welcome. Doctor Himanta Biswa Sarma sir, jindabad. Jindabad, jindabad. Doctor Himanta Biswa Sarma sir, jindabad. Jindabad, jindabad. Pramod Boro sir, jindabad. Jindabad, jindabad. Pramod Boro sir, jindabad. Jindabad, jindabad. Jai BTR Gojon Goropthani. Jai. Jai BTR Gojon Goropthani. Jai. Jai BTR Gojon Goropthani. Jai. Thank you. Dhanyabad. Khulumbai, Raijyo Raja nongthangmon. Gojon sanjofuni gaham hamlainaijong logose dinaini be BTR sarkarni 5 bosorari phorbo phalinaijong lobba lakhinanai khungjanai gothar sanao boikhobo boraigonanai lanai jabai. সকলোকে নমস্কাৰ জনাইছোঁ। আজিৰ এই বিশেষ সভাত আমাৰ মাজত উপস্থিত আছে অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়, লগতে উপস্থিত আছে অসমৰ কেবিনেট মন্ত্ৰী মাননীয় শ্ৰী উৰ্খাওগৰা ব্ৰহ্ম, লগতে উপস্থিত আছে বিটিআৰৰ চিফ শ্ৰী প্ৰমোদ বড়ো, মাননীয় এমপি লোকসভা, এমপি ৰাজ্যসভা, মাননীয় deputy chief speaker আৰু deputy speaker BTCLA, MLAs, মাননীয় বিটিআৰৰ EMs, MCLAs, বিশিষ্ট অতিথিগণ, বিভিন্ন বিভাগৰ বিষয়ববীয়াসকল আৰু শ্ৰদ্ধেয় ৰাইজ, সকলোকে আকৌ এবাৰ আজিৰ এই বিশেষ সভালৈ স্বাগতম আৰু অভিনন্দন জনাইছোঁ। Raijyo Raja nongthangmon, boikhobo gao gaoni jaigayaono dose som gosongnanai Assam raijoni methaikho rojabno thakhai gurayei khaolaihornai jabai. শ্ৰদ্ধেয় ৰাইজ, সকলোকে খন্তেক সময়ৰ বাবে নিজৰ জেগাত থিয় হৈ অসমৰ জাতীয় সংগীত গাবলৈ অনুৰোধ জনাইছোঁ। धन्यवाद। अब मैं हमारे मंच पर उपस्थित सभी सम्मानीय अतिथियों से निवेदन करती हूँ कि वह कृपया आगे बढ़कर दीप प्रज्वलन कर कार्यक्रम का शुभारंभ करें। To symbolize the light of peace, prosperity and progress, we shall now proceed with the ceremonial lighting of the lamp. दीप प्रज्वलन हमारी प्राचीन परंपरा है, जो ज्ञान और शांति का प्रतीक है। आइए, इस प्रकाश के माध्यम से हम शांति और सद्भावना के संदेश को पूरे समाज में फैलाने का संकल्प लें। इस दीप से जो उजाला फैल रहा है, वो हमारे जीवन में शांति और सौहार्द लाए, यही हमारी शुभकामना है। We would also request all the esteemed dignitaries to pay floral tributes to Bodopha Upendranath Brahma, the father of the Bodos and a true visionary of peace and unity. His legacy continues to guide the people of this region. Ladies and gentlemen, today we gather to commemorate a day of immense historical significance for the Bodoland Territorial Region, BTR Peace Accord Day. Thank you. Jwng dania borainai habapharikho akhayao lanose. Jwngni gahai alasi manganang Assamni gibi montri Doctor Himanta Biswa Sarma bithangkho jwngni BTR ni gahai manganang Shri Pramod Boro bithanga boraigan. Ang bithangkho phin khepsebao khaolaibai. মই সকলোকে এবাৰ জোৰকৈ হাত চাপৰি দিবলৈ অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আজিৰ সভাৰ মুখ্য অতিথি মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱক আমাৰ BTRৰ চিফ শ্ৰী প্ৰমোদ বড়ো দেৱে সম্বৰ্ধনা জনাইছে। Sherja Indi Jomgra bithangkho jwngno boraibai. Boibo khepse jwngno gobare akhai khopnani hogan. Dania jwng boraina nagedeng Cabinet Montri Shri Urkhao Gwra Brahma aro ang Deputy Chief BTR bithangkho ang khaolaina nagedeng boraina thakai. আমি এতিয়া সম্বৰ্ধনা জনাম অসমৰ কেবিনেট মন্ত্ৰী শ্ৰী উৰ্খাও গৰা ব্ৰহ্ম। আৰু মই অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ ডেপুটি চিফ BTRৰ সম্বৰ্ধনা জনাবলৈ। ধন্যবাদ। Aro jwng dania boraina nagedeng jwngni BTR ni gahai maophung sodroma Shri Pramod Boro bithangkho. Aro boraigan manganang MCLA Shri Madhav Chetri. Jwng jwng nujaphaino hanai makhase bithangmonkhobo jwngno phariyai borailangan. Gojonthoeng. Dania ang borainaini bibungthikho lakhino thakai Shri Akash Deep IAS, Principal Secretary BTC bithangkho khaolaibai. Gojonthoeng. Jwngni gejerao nujaphaino hanai alasi bithangmonkho jwngno phariyai borailangasino dongo. I would request to do the welcome address, Shri Akash Deep, IAS, Principal Secretary, BTC. Thank you. Khulumbai, namaskar. Aji Bodoland शांति समझौते के 5 साल पूरा होने के अवसर पर आयोजित इस विशाल सभा में असम के सर्वाधिक लोकप्रिय और माननीय मुख्यमंत्री श्रीयुत डॉक्टर हेमंत विश्व शर्मा देवे डांगोरिया हमारे बीच आज उपस्थित हुए हैं। सर, आपकी उपस्थिति हमारे अंदर एक नई ऊर्जा एवं उत्साह का संचार करती है। हम सब जानते हैं कि बोडोलैंड शांति समझौते को बनाने में, उसके निर्माण में आपकी भूमिका सबसे अग्रणी रही है। आपके नेतृत्व में इस शांति समझौते का रूपायन हो पाया और जिसके बाद बोडोलैंड जिस तरीके से पिछले कुछ सालों में समृद्धि के रास्ते पर चला है, मुझे पूरी आशा है आज के बाद और आपके आशीर्वाद एवं मार्गदर्शन से और भी तेजी से आगे बढ़ेगा। आपका इस सभा में स्वागत है सर। आज इस सभा में उपस्थित हमारे असम के माननीय मंत्री श्रीयुत उखराव गौरव ब्रह्मा जी भी उपस्थित हैं। सर हमारे गार्जियन मिनिस्टर भी हैं और उनका एक निरंतर प्रयास रहता है बोडोलैंड के विकास में। काफ़ी सारी मीटिंग्स में सर की जो चिंताएं हैं, जो ओपिनियन है, मार्गदर्शन है, हमें मिलता रहता है। सर, आज आपकी उपस्थिति से हमें एक नई आशा की किरण मिल रही है। आपका इस सभा में स्वागत है। हमारे बीटीआर प्रमुख लोकप्रिय श्रीयुत प्रमोद बोडो डांगोरिया इस सभा में उपस्थित हैं। आपके नेतृत्व में इस बोडोलैंड ने एक नारा दिया है कि शांति एवं समृद्धि साथ साथ, peace and prosperity together। Sir, आपके इस स्लोगन की वजह से पिछले कुछ सालों में जो बोडोलैंड ने प्रगति करी है और एक जो नया बदलाव यहाँ दिखा है, वो सर्वविदित है और आपके मार्गदर्शन में ये आगे ऐसा ही और चलता रहेगा, इसकी हमें पूर्ण विश्वास है। आपका इस सभा में स्वागत है सर। हमारे बीच माननीय लोकसभा सदस्य श्रीयुत जयंत बसुमतारी डांगोरिया उपस्थित हैं। माननीय राज्यसभा सदस्य श्रीयुत रोंगवारा नर्जरी डांगोरिया उपस्थित हैं, आपका भी स्वागत है। माननीय डिप्टी सीएम श्रीयुत गोविंद चंद्र बसुमतारी डांगोरिया, माननीय स्पीकर बीटीसीएलए श्रीयुत काटीराम बोडो डांगोरिया भी हमारे बीच आज उपस्थित हैं। आप सभी का भी स्वागत है सर। हमारे बीच में माननीय विधायकगण श्रीयुत लॉरेंस इस्लारी डांगोरिया, श्रीयुत जिरोन बसुमतारी डांगोरिया, श्रीयुत निर्मल कुमार ब्रह्म डांगोरिया, श्रीयुत अजय कुमार रॉय डांगोरिया, श्रीयुत भूपेन बारो डांगोरिया और श्रीयुत जोलेन दैमारी डांगोरिया भी उपस्थित हैं। आप सभी का भी महोदय इस सभा में बहुत बहुत स्वागत है। आपकी उपस्थिति से इस सभा में एक नई गरिमा आई है और मुझे पूरा विश्वास है कि आज इस सभा के ऐतिहासिक क्षण साबित होगा, जिसके बाद हम लोग बोडोलैंड को और भी समृद्धि के रास्ते पर ले जाएंगे। हमारे बोडोलैंड के सभी कार्यकारी सदस्यगण, माननीय ईएम महोदय एवं एमसीएलए महोदयों का भी मैं इस सभा में स्वागत करता हूं, जो मंच पर आसीन हैं। आप सभी का स्वागत है। अंत में जो इस सभा में उपस्थित बोडोलैंड की परम श्रद्धा राइज जनता जो यहाँ पर उपस्थित है और अपना आशीर्वाद देने आई है और इस बात पर एक मोहर लगने को है कि शांति के रास्ते से ही समृद्धि पर हम लोग बढ़ सकते हैं, इसके साक्षी बनने आए हैं। आप सभी को मैं हृदय से नमन करता हूँ और इस सभा में स्वागत करता हूँ। पुनः बहुत बहुत धन्यवाद। Gojontho. Roja roja sabaikor thabai sirnisim. Jwng dania Bodoland somaosarnayaw mungklong janai be bithangmani nokhorni sodroma bithangmanno sorkarni torofniprai onsungthai honaini habapariko akhayao lanasai. Ladies and gentlemen, we are now pleased to announce that checks will now be distributed to the Bodoland movement victim family members. I would call out the names. Ang Derhasar Narzary bithangkho ang khaolainai nagedeng, josangao phuino thakai. Next of kin, Jamkin Narzary. Next of kin, ang bithangkho josangao phuino thakai khaolaibai, Jamkin Narzary. Bithanga Gurubasa niprai phuinani dongphuyo, Runikhata, Chirang. Ang josangao phuino thakai khaolaibai. Jamkin Narzary, logose dongphuyo Horendro Mushahary, logose dongphuyo Rezia Sugunary, logose dongphuyo Mrs Rambasi Narzary aro Niruka Narzary. Ang bithangmonkho josangao phuino thakai khaolaibai. And to do the honor, I would request our chief guest, Dr. Himanta Biswa Sarma sir, and Chief of BTR. Jamkin Narzaria, next of kin, Derhasar Narzari, Narzarini bida, Jamkin Narzari. Boibo khebse akhai khobnani hogon jwngo, hokoloe hat sapori dibo. Dongphaio Sri Hirendra Musahari, bithangano jahaibai bida Dhiren Musaharini. Jwngni gejerao dongphaio Rezia Sugunari, bithanga jahaibai Thomas Daimarini anggo bisi. Mrs Rombasi Narzari dongphaio. Bima, Jirimia Narzarini bima. Aro jwngni gejerao dongphaio Mrs Niruka Narzari, Paulus Narzari bithangni anggo bisi. শ্ৰদ্ধেয় ৰাইজ, আমি এতিয়া বিটিআৰৰ বিশিষ্ট শিল্পীসকলক সাংস্কৃতিক বঁটা প্ৰদান কৰা কাৰ্যসূচী হাতত ল'বলৈ গৈ আছোঁ। Dania jwng BTR ni makhase mungdangkha saikhojanai artist bithangmwnno harimuari bantha hwnaini habapharikho lano thangasino dongo. Ang khawlaino nagirdwng Sri Omor Narzari Gambhir bithangkho jwsangao phainani banthakho langphaino thakhai. To do the honor, I would request Chief Minister sir and CEM to kindly do the honor. Sri Rakep Boro, folk singer AIR, popularly known for his unique Bodo folk song. Jwngni gejerao dongphaio Sri Rakep Boro, folk singer, All India Radio, popularly known for his unique Bodo folk song. Bithangkhobo ang banthakho langphaino thakhai khawlaibai. Jwngni gejerao dongphaio Sri Romesh banthakho langphaino thakhai. Boibo khebse jwngo gobbare akhai khobnani hogon bithangmwnni thakhai. আমি সকলোৱে হাত চাপৰি দিম। ধন্যবাদ। ধন্যবাদ, sir. Thank you, sir. Bas. Ladies and gentlemen, it is with immense pleasure that I announce the much awaited moment, unveiling of the reports, Educating Bodoland and 4 Years of Achievements of the Government of BTR. I would request Sri Amarjyoti Barman, Secretary BTC, and Sri Jagdish Prasad Brahma, Director Education BTC, to kindly facilitate. These reports mark not just milestones, but also a reflection of the collective efforts and vision of the Bodoland Territorial Region Government under the exemplary leadership of Honorable Chief Minister of Assam, Dr. Himanta Biswa Sarma, and Chief of BTR, Sri Pramod Boro. Educating Bodoland encapsulates the journey, challenges, and transformative initiatives in the field of education across BTR, ensuring that no child is left behind in the pursuit of a learned and empowered society. And the 4 Years of Achievement report stands as a testament to the incredible strides made by this government in fostering peace, prosperity, and progress, touching every facet of life in this region. Let us applaud the relentless hard work and commitment of everyone involved in shaping this inspiring initiative, inspiring narrative. Thank you. Dania ang gaoni gubai bibungthikho lakhino thakhai BTR ni gahai maofung sodroma mangnang Sri Pramod Boro bithangkho khawlaibai. Educating Bodoland and 4 Years Achievement of the Government of BTR. এই মুহূৰ্তত আমি কিতাপ উন্মোচন কৰিছোঁ। ধন্যবাদ। Daniya ang गावनि गुबै बिबुंथिखौ लाखिनो थाखाय बिटिआरनि गाहाय मावफुं सोद्रोमा मानगोनां श्री प्रमद बर' बिथांखौ खावलायबाय। गोजोन्थों। Khulumbai, namaskar. BTR goरोबथानि बाथि बोसोर आबुं जानायाव मैया 2025 मायथाइनि 27 जानुवारियाव माखासे हाबाफारि लानायजों लोगोसे दिनैबो क'क्राझार जि सान्थिनि नोगोर, बेवहाय जोङो गाजा गोमजायै बे बिटिआर गोरोबथा सानखौ खुंफुंनो दिनै लाहार फाहार खालामनाय जादों। बे हाबाफारियाव जोंजों दंफैयो आसामनि मानगोनां chief minister doctor Himanta बिश्व शर्मा बिथाङा गाहाय आलासि महरै। जोंजों दंफैयो आसामनि cabinet minister UG Brahma बिथां, बिटिआरनि डेपुटि चिफ गबिन्द बसुमतारी बिथां, जोंनि राज्य सभानि एमपि रोंगोरा नार्जारी, लक सभानि एमपि जयन्त बसुमतारी, जोंनि गासैबो इएम बिथांमोन, एमएलए बिथांमोन, एमसिएलए बिथांमोन आरो हांख्रायजानाय आलासि नोंथांमोन, लोगोसे बिटिआरनि गुबुन गुबुन जिल्लानिफ्राय बाहागो लाफैनो हानाय सिबिनां आइ आफा रायजो राजा नोंथांमोन। दा बे समाव आङो बयनिसिमबो गोसो गोरबोनि गाहाम हामलायनाय बावहरबाय आरो बिटिआर गोरोबथायाव जाय आफादफ्रा सागान होदोंमोन, मोनफ्रोमबो आफादनो आङो आंनि गोसो गोरबोनि गाहाम हामलायनायखौ बावहरबाय। बे बिटिआर गोरोबथाखौ जाफुंसार महर होनायाव मदद होनाय आरो गासैबो बिथिंनिफ्राय बिथाङा जोंखौ जोथोन लानाय जोंनि भारतनि मानगोनां प्राइम मिनिस्टार नरेन्द्र मदि बिथां, लोगोसे हम मिनिस्टार अमित शाह बिथां आरो आसामनि चिफ मिनिस्टार बिथांनो आङो गिबियावनो रोजा रोजा साबायखर बावबाय। गोलाव सम बड'लेण्ड सोमावसारनायाव मुंख्लं जालांनाय साफ्रोमबो मुंख्लंनिसिम आंनि गोसो गोरबोनि खुलुमनाय आरो सिबिनायखौ बावहरबाय। बड'फा उपेन्द्रनाथ ब्रह्म, जाय बिथाङा बर' हारिखौ बुहुमाव गेरेमसा हारि महरै गायसननो थाखाय जोंनो बिथाङा गोजान इयुन नोजोर होलांबाय, बे बड'फा उपेन्द्रनाथ ब्रह्मनिसिमबो आंनि गोसो गोरबोनि खुलुमनाय आरो सिबिनायखौ बावहरबाय। दा मानगोनां रायजोफोर, दिनै गोजोन गोरोबथाया 5 बोसोर जाबाय आरो बे 5 बोसोराव बर' माहारिनि गांनाय उखैनाय, जोंनि हास्थायनाय, बे गासैखौबो सुफुंनो थाखाय बे गोरोबथानि गेजेरजों जिखिनि दफाफोर लाबोनाय जादोंमोन, बे दफाफोरनि गोबां दफायानो दिनै सुफुंजाबाय। बिनि गेजेराव एनडिपिनि जिखिनि जोंहा केस दङमोन, माखासे केसआ उइथड्र जाबाय आरो बेजों लोगोसे रिहेबिलिटेसननि बाथ्रा दङमोन, बे रिहेबिलिटेसननि खामानियाबो दिनै 90% जाफुंसार महर मोनबाय। बिनि अनगायै बिटिआर गोरोबथा बायदियै गोबां फसंथान गायसननायनि बाथ्राफोर दङ, माखासे इन्डास्ट्रि गायसननायनि बाथ्राफोर दङ। बे हाबाफारिफ्राबो दिनै फ्राय 70% जोङो साक्सेस जानानै दङ। बिटिआर गोरोबथानि गेजेरजों मोनसे जारिमिनारि जोंनि हारिनि गेजेराव जोङो मोनसे जौगाथाय मोननो हादोंमोन। बेनो जाबाय बिटिआर गोरोबथानि गेजेरजों जोंनि बड'लेण्डनि सिमाया अरनाय आरो लोगोसे बर' कसारि काउन्सिल दाफुंनाय। दिनै बड'लेण्डनि सिमाखौ अरहोनो थाखाय गासै 60 गामि सोसननायजों दिनै बड'लेण्डनि सिमा बारायनायनि हाबाफारिया जागायबाय आरो बियो लासै लासैनो जाफुंसार महर मोनगोन। आसामनि गुबुन गुबुन जिल्लायाव रायजो जानाय बड'लेण्डनि बाहेरानि बर' फिसाफ्रा गावसोरनि राजखान्थि मोनथायनि थाखाय सोमावसारदोंमोन। बे गोरोबथायाव इउबिपिअआबो सागान होदों आरो इउबिपिअआ हास्थायनाय एबा बाहेरानि बर' रायजो राजाफ्रा हास्थायनाय बायदियै बिकेडब्लिउएसिआबो दाजाबाय आरो बिनि थाखाय दिनै समस्थि बानायनाय, गामिनि जिखिनि नटिफिकेसन खालामनाय, बे हाबाफारिफ्रा सोलिगासिनो दङ। दा मानगोनां रायजो राजा नोंथांमोन, बर' माहारिनि बे 40-50 बोसोर गावनि थामोनथा, गावनि रैखाथि, गावनि सिनायथिखौ मुलुगाव अराय गोजोर खालामनो थाखाय जि मोनसे जांख्रिखांनाय, बेवहाय जोंहा रोजा रोजा सुबुङा जिउ गारनांदों। बे रोजा रोजा सुबुंनि थै आरो बिथांमोननि जिउनि बेसेनखौ जों मालाबाबो ओरैनो थांहोनाय नङा। दा बिनिखायनो दिनै भारत सरकार आरो आसाम सरकारजों सावरायनानै जोंनि बिएसि, बिटिसि आरो बिटिआर जिखिनि एरेन्जमेन्ट जालांबाय, बे एरेन्जमेन्टनि गेजेरजों जोंनि हास्थायनाय लुबैनायखौ सुफुंनो थाखाय जोङो नाजागासिनो दङ। बे समाव आङो नोंथांमोननो फोसावनानै मोजां मोनदों, भारत संबिधाननि 125थि एमेन्डमेन्टनि गेजेरजों जोंनि सिक्स सिडिउल काउन्सिलफ्राव आरोबाव गोहोखौ मोनफुंनो हागोन। दा नंखायनो दिनैनि समाव बर' माहारिनि जि हास्थायनाय, जोङो मुलुगाव गेरेमसा हारि महरै थांनानै थानो लुबैयो, जोंनि हा हुनिफ्राय गासैखौबो रैखाथि होनो लुबैयो। बे गासैबो बिथिंखौ बिटिआर सरकारा थांनाय 4 बोसोराव जोङो खामानि मावबोदों आरो इयुनावबो मावलांबाय थागोन। আজি মই বিশেষকৈ আমাৰ এই বিটিআৰ চুক্তিৰ পঞ্চম বছৰ সম্পূৰ্ণ হোৱা এই মুহূৰ্তত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিটিআৰ অঞ্চলৰ আমাৰ সংগ্ৰামী যিখিনি আমাৰ সংগঠন আছে, লগতে 35 লাখ জনসাধাৰণৰ হৈ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 2020 চনত শান্তি চুক্তি হোৱাৰ আগত সকলো দিশৰ পৰা মাৰ্গদৰ্শন কৰি, লগতে শান্তি চুক্তি হোৱাৰ পিছত 7 ফেব্ৰুৱাৰী 2020ত কোকৰাঝাৰত আহি এটা ৰাইজৰ আগত আমাক এটা আহ্বান কৰিছিলে যে বডোলেণ্ড অঞ্চলত আৰু কোনোদিনে ইয়াতে কোনো মা আৰু কোনো ভনীৰ চকুৰ পানী টুকিব নালাগে। এই অঞ্চলটো শান্তি কৰিব লাগে আৰু তেখেতে সকলো দিশৰ পৰা আমাক সহায় সহযোগিতা কৰা, তেখেতে আশীৰ্বাদ কৰাৰ কথা কৈছিলে। আজি তেখেতৰ কোৱা মতে যোৱা 5টা বছৰত বডোলেণ্ডত কোনো হিংসা নাই, কোনো ধৰণৰ আমাৰ জাতিগত গোষ্ঠীগত সংঘৰ্ষ নাই, কোনো মা ভনীয়ে চকুৰ পানী টুকিব লগা হোৱা নাই। মই সকলো ৰাইজৰ হৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। শান্তি চুক্তিৰ আগত গৃহমন্ত্ৰীৰ দায়িত্ব পোৱাৰ পিছত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আমাৰ গোটেই শান্তি চুক্তিৰ ৰোড মেপটো তৈয়াৰ কৰিছিলে। তেখেতৰ যি কমিটমেণ্ট, এই কমিটমেণ্টৰ দ্বাৰাই শান্তি চুক্তি হৈছে আৰু শান্তি চুক্তিৰ পৰৱৰ্তী সময়ত আজিলৈকে আমাৰ দফাবিলাক ৰূপায়ণ হোৱাৰ লগতে সকলো জাতি জনগোষ্ঠীয়ে শান্তি থাকিব পৰা এটা ভাল বিটিআৰ গঢ়াত তেখেতে আমাক সদায় মাৰ্গদৰ্শন কৰিছে। মই ধন্যবাদ দিব লাগিব আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। শান্তি চুক্তি হোৱা সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰী নাছিলে, কিন্তু দিনে নিশা কষ্ট কৰি তেখেতৰ দীঘলীয়া এটা ৰাজনীতি উপলব্ধি আৰু অসমৰ জাতীয় জীৱন, সমাজ জীৱন, জাতি, জনগোষ্ঠী, জনজাতি সকলোৰো তেখেতৰ যিটো এটা উপলব্ধি, এই উপলব্ধিৰ দ্বাৰাই এই চুক্তিটো কৰিব লাগিব, বড়োভূমিত শান্তি আনিব লাগিব, এই অঞ্চলত বসবাস কৰা ৰাইজক এটা ন্যায় দিব লাগিব। এই কথাটো চিন্তা কৰি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিনে নিশা কাম কৰি আমাৰ শান্তি চুক্তি সম্পন্ন কৰাত সকলো দিশৰ পৰা সহায় কৰিছিলে আৰু নেতৃত্ব দিছিলে। মই আজি আমাৰ এই সমাগম, যিটো জনসমাগম হৈছে, ইয়াত বডোলেণ্ডবাসী প্ৰত্যেকজন মোৰ দাদা, ভাই, ভনীসকলক একবাৰ থিয় দি জোৰদাৰ হাত চাপৰি দিবলৈ অনুৰোধ কৰিছোঁ। বডোলেণ্ডত আজি আমি শান্তি স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মিছন, ভিজন আৰু তেখেতৰ যি এটা দূৰদৰ্শী চিন্তাৰ কাৰণে বডোলেণ্ডত আমি শান্তি স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। মই ধন্যবাদ জনাব বিচাৰিছোঁ যে আমাৰ এনডিপিৰ, প্ৰাক্তন এনডিপিৰ নেতৃবৃন্দক, নিখিল বড়ো ছাত্ৰ সন্থা, ইউবিপিঅ আৰু বড়ো জাতীয় সংগঠনবোৰৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ জাতীয় সংগঠনবোৰক, যিসকলে সেই সময়ত আমাক বিশ্বাস আৰু আস্থাত ল'লে, তেখেতসকলে বিশ্বাস কৰি এই শান্তি চুক্তিৰ দ্বাৰা যি এটা আমাৰ এই দফাবিলাক, বিভিন্ন অধিকাৰবিলাক সমাধান হ'বলৈ গৈ আছে, ইয়াত কোনো জনগোষ্ঠীৰ একো ক্ষতি নহয়। এই কথাটো সবে বিশ্বাসত ৰাখি 2020 চনত শান্তি চুক্তিটো সকলো সমৰ্থন জনাইছিলে। আৰু সেইকাৰণে আজি এই মুহূৰ্তত মই আমাৰ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মক ধন্যবাদ জনাব বিচাৰিছোঁ। তেখেতৰ যি দূৰদৰ্শী চিন্তা, বড়োসকলৰ লগতে বডোলেণ্ড অঞ্চলত বসবাস কৰা ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীবিলাকক সাংবিধানিক অধিকাৰ, সামাজিক ন্যায় আৰু বিভিন্ন শিক্ষা আৰু যি আমাৰ ৰীতি নীতি সংস্কৃতিৰ অধিকাৰবিলাকক সাব্যস্ত কৰি এটা আত্মসন্মান লৈ জীয়াই থকাৰ এটা পৰিৱেশ গঢ়াৰ সপোন দেখিছিলে। মই আমাৰ শ্বহীদসকলক ধন্যবাদ জনাব বিচাৰিছোঁ। শ্বহীদসকলৰ যি বলিদান, ইয়াৰ কাৰণে আজি বডোলেণ্ড অঞ্চলত আমি সুন্দৰ এটা ডেভেলপমেণ্ট পাবলৈ সক্ষম হৈছোঁ। শ্ৰদ্ধাৰ ৰাইজ, আমি মানৱ জাতি হিচাপে সদায় শান্তিপ্ৰিয়, কিন্তু শান্তিপ্ৰিয় হ'লেও কিছুমান সময়ত বিভিন্ন কাৰণত আমাৰ অঞ্চলত অশান্তিয়ে দেখা দিয়ে, আমাৰ অঞ্চলত হিংসাৰ পৰিৱেশে দেখা দিয়ে, কিন্তু সেই হিংসা চিৰস্থায়ী নহয়, চিৰযুগমীয়া নহয়। আমি যদি সকলো এটা পজিটিভ এটা চিন্তা লৈ কাম কৰোঁ, আমাৰ সকলো নিগেটিভ যি পৰিৱেশবিলাক, যি আমাৰ মাজত থকা অশান্তিবিলাক আমি দূৰ কৰিব পাৰোঁ। তেনেকুৱা এটা চিন্তা ৰাখি 2020 চনৰ আগত আমি কাম কৰিছিলোঁ। এটা সময়ত বড়োলেণ্ডত বন্দুক, বাৰুদ, অশান্তি, বড়োৰ মাজত শান্তি নাই, বড়ো অনাবড়োৰ পৰিৱেশ, বিভিন্ন জনগোষ্ঠীৰ মাজত এটা হিংসাত্মক পৰিৱেশ আছিলে। আৰু সেই পৰিৱেশত আমাৰ মাসকল, আমাৰ বাইদেউসকল, আমাৰ শিশুসকল, আমাৰ খেতিয়কসকল, আমাৰ শিক্ষাগুৰুসকল, আমাৰ ব্যৱসায়ী গোষ্ঠী, সকলো শ্ৰেণীৰ ৰাইজে সেই পৰিৱেশত যথেষ্ট কষ্ট পাইছিলে। আৰু আজি মই বিটিআৰৰ এজন বাসিন্দা হিচাপে আনন্দিত হৈছোঁ যে আজিৰ সময়ত আমাৰ অঞ্চলৰ সকলো শ্ৰেণীৰ মানুহে, সকলো ধৰ্ম, বৰ্ণ, ভাষা, সাংস্কৃতি, সকলো শ্ৰেণীৰ মানুহে, সকলো জাতি জনগোষ্ঠীৰ মানুহে শান্তিত বসবাস কৰিব পাৰিছে। আমি আমাৰ কেতিয়াবা এসাঁজ ভাত নাপালেও আমি ইমান দুখ নাপাওঁ, যেতিয়া আমাৰ অঞ্চলটো অশান্তি হয়, নিৰাপত্তাহীনতাত ভুগিব লগা হয়, আমি কিমানখিনি কষ্ট পাওঁ। আৰু এই 5টা বছৰ আমাৰ সোণালী বছৰ আছিলে। এই 5টা বছৰত আমি 40 বছৰত আমি বিচাৰি নোপোৱা এই 5টা বছৰত শান্তিটো আমি ঘূৰাই পাইছোঁ। আজি শান্তি অহাৰ লগে লগে উন্নয়নৰ কাম কাজবিলাক আৰম্ভ হৈছে আৰু সেই উন্নয়নৰ কাম কাজৰ লগতে আমাৰ ৰাইজে সপোন দেখিবলৈ আজি সাহস কৰিব পাৰিছে। এটা সময়ত সকলোৰে সপোন হেৰাই গৈছিলে, কাৰণ আমি বহুতে ভাবিছিলে যে বড়োলেণ্ডত স্থিৰতা যিটো ঘূৰি আহিব লাগে, স্বাভাৱিক পৰিৱেশ যিটো ঘূৰি আহিব লাগে, সেইটো কেতিয়াও নাহিব, তেনেকুৱা এটা চিন্তা আছিলে। এতিয়া স্বাভাৱিক ঘূৰি অহাৰ লগে লগে, শান্তি ঘূৰি অহাৰ লগে লগে সকলো জাতি জনগোষ্ঠীয়ে নিজৰ নিজৰ আশা আকাংক্ষা, নিজৰ নিজৰ জনগোষ্ঠীৰ সপোনবিলাক বাস্তৱত ৰূপায়ণ কৰাৰ কাৰণে চিন্তা কৰিছে। বিটিআৰ চৰকাৰত আমি ইউপিপিএল আৰু বিজেপি চৰকাৰ গঠন কৰাৰ পিছত প্ৰথমতে আমি চেষ্টা কৰিছোঁ যে শান্তি চুক্তিটো ৰূপায়ণ হ'ব লাগিব। বড়ো জনগোষ্ঠীয়ে সংগ্ৰাম কৰিছে হিচাপে এই সংগ্ৰামী সত্তাক সন্মান জনাই আমাৰ শান্তি চুক্তিৰ বিভিন্ন দফাবিলাক ইয়াত ৰূপায়ণ হোৱাৰ কথাটো আমাৰ চৰকাৰখনে চিন্তা কৰিছে। দ্বিতীয়তে আমি চিন্তা কৰিছোঁ ইয়াত একেলগে সহবাসস্থান কৰা বিভিন্ন জাতি জনগোষ্ঠীয়ে শান্তিত বসবাস কৰিব পৰা এটা পৰিৱেশ গঢ়িব লাগিব। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অকল শান্তি চুক্তিতে মাৰ্গদৰ্শন কৰিছে এইটো নহয়, যোৱা 4টা বছৰত প্ৰত্যেকটো মুহূৰ্তত, প্ৰত্যেকটো সময়ত বড়োলেণ্ডত হোৱা ক্ষুদ্ৰ ক্ষুদ্ৰ ঘটনাবিলাক মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক খবৰ লৈছে। তেখেতে আমাক প্ৰত্যেকটো ঘটনাৰ সমাধানৰ পথ আমাক দিছে। সেইকাৰণে আজি বড়োলেণ্ড অঞ্চলত আমি দেখিবলৈ পাইছোঁ, বানপানীৰ সমস্যা হ'লে ৰাইজৰ কোনো ধৰণৰ অসুবিধা নহয়। এই বড়োলেণ্ড অঞ্চলত কিবা এটা, যদি বেলেগ অঞ্চলত কিবা এটা সমস্যা হৈছে, বড়োলেণ্ড অঞ্চলত তেনেকুৱা কোনো সমস্যা নহয়। আৰু ইয়াৰ কাৰণে মই আপোনালোকক সকলোকে ধন্যবাদ জনাওঁ। আমাৰ চৰকাৰখনে চাইছোঁ যে স্বাধীনতাৰ পিছত কোনটো কোনটো সমস্যা সমাধান হোৱা নাছিলে, কি কি মেজৰ ইছ্যু আছে, ইয়াত যাতায়াতৰ সমস্যা আছে, ৰাস্তা পদূলি বনাব লাগে। ইতিমধ্যে 4টা বছৰ আমাৰ চৰকাৰ হ'ল, মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক গুডউইল মিছন দিছে, য'ত আমি ৰাস্তা বনাইছোঁ আৰু বেলেগ বেলেগ যিটো ফাণ্ড আমি পাইছোঁ, আজি প্ৰায় 2000 কিলোমিটাৰ ৰাস্তা আমাৰ এই 4টা বছৰত নিৰ্মাণ কৰা হৈ গ'ল। বড়োলেণ্ড অঞ্চলৰ স্কুলবিলাকৰ অৱস্থা বেয়া আছিলে। আজি 1700 স্কুল আমি ৰিন'ভেশ্যন কৰিছোঁ আৰু 150খন নতুন স্কুল নিৰ্মাণ কৰিবলৈ সক্ষম হৈছোঁ। বড়োলেণ্ড অঞ্চলত বড়োৰ লগতে সকলো জনগোষ্ঠীৰ ভূমিৰ সমস্যা আছিলে। এই ভূমিৰ সমস্যাক লৈ বড়ো অনাবড়ো সৃষ্টি হৈছিলে। আমাৰ মাজত সন্দেহ এটা, এটা জনগোষ্ঠী আনটো জনগোষ্ঠীক সন্দেহ কৰিছিলে। আৰু আগৰ প্ৰশাসনত যিসকল আছিলে, আগৰ শাসনত যিসকল আছিলে, সেইসকলে আমাৰ জ্বলন্ত সমস্যাবিলাক প্ৰায়ৰিটি আৰু ফ'কাছত ল'ব নোৱাৰাৰ কাৰণে বিভিন্ন মানুহৰ আজি যি বিশ্বাস এইটো হেৰাই গৈছিলে। কিন্তু আজি মই আমাৰ ইএমসকল, এমচিএলএসকল, সকলোকে মই ধন্যবাদ দিব লাগিব। আজি সকলো একত্ৰিত হৈ টীম হিচাপে কাম কৰাত আমি 4টা বছৰত 2,43,000 পৰিয়ালৰ ভূমিৰ সমস্যা সমাধান কৰিব পাৰিছোঁ। অসমত এটা যুগান্তকাৰী এটা পৰিৱৰ্তন, এটা ঐতিহাসিক এটা পৰিৱৰ্তন ভূমি সমস্যা সমাধানৰ ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আনিছে বসুন্ধৰা, এটা নতুন প্ৰগ্ৰাম আৰম্ভ কৰি পেলাই। এই বসুন্ধৰাৰ লেখীয়াকৈ আমিও ইয়াত বৈচুমুথি আৰম্ভ কৰিছোঁ আৰু যোৱা 9টা মাহত আমি বৈসুমুথি যিটো আমাৰ পৰ্টেল, ইয়াৰ দ্বাৰা অনলাইন সমস্যা সমাধান কৰা আৰম্ভ কৰি 9 মাহত 1 লাখ পৰিয়ালৰ সমস্যা আমি সমাধান কৰিলোঁ। এইটো আমাৰ কাৰণে এটা ডাঙৰ এচিভমেণ্ট। আগতে ৰুৰেল ডেভেলপমেণ্টৰ কামবিলাক হোৱা নাছিলে, আগতে ইৰিগেশ্যনৰ কামবিলাক হোৱা নাছিলে, আগতে বিভিন্ন ডিপাৰ্টমেণ্টৰ কামবিলাক ভালদৰে হোৱা নাছিলে। আমি চেষ্টা কৰিছোঁ, সংগ্ৰামৰ বিনিময়ত পোৱা, তেজৰ বিনিময়ত পোৱা এই শাসন যন্ত্ৰটো যাতে ভালকে চলাব পাৰে আৰু ইয়াত কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰৰ আঁচনিবিলাক সঠিকভাৱে ৰূপায়ণ হয় আৰু বিটিআৰ চৰকাৰৰ দিয়া যিখিনি ফাণ্ড, সেইটো ভালকে ইউটিলাইজ হয়, এইটো নজৰ ৰাখি আমি কাম কৰি আছোঁ। তো ইয়াৰ কাৰণে আজি আমি লাইভলিহুড মিছনৰ আণ্ডাৰত হাজাৰ হাজাৰ লোকক আজি আমাৰ live stock mission, যিটো পশুপালনৰ আমি সহায় কৰিব পাৰিছোঁ। হৰ্টিকালচাৰত, আমি এগ্ৰিকালচাৰত বিভিন্ন লাইভলিহুড কাম কৰাৰ কাৰণে আমি সহায় কৰিব পাৰিছোঁ। আমাৰ শিক্ষাটো ঠিক কৰাৰ কাৰণে KG two PG যিমান অনুষ্ঠান আছে, প্ৰত্যেকটো অনুষ্ঠানক আমি সহায় কৰি আছোঁ। অসমত আজি গুণোৎসৱ হৈছে। এই গুণোৎসৱত যিসকল C আৰু D কেটেগৰীত আহে, বিটিআৰ চৰকাৰে C আৰু D কেটেগৰীক আমি স্পেচিয়েলি এটেনশ্যন দি পেলাই আমি শিক্ষাটো ঠিক কৰাৰ চেষ্টা কৰিছোঁ। অংক, বিজ্ঞান শিক্ষকবিলাকক আমি বাহিৰত স্পেচিয়েল ট্ৰেইনিং কৰাই আনিছোঁ, যাতে আমাৰ শিক্ষাটো ভাল কৰিব পাৰে। প্ৰত্যেকখন কলেজতে নাকৰ কাৰণে যি ফাণ্ড লাগে, এই ফাণ্ডবিলাক কাউন্সিল চৰকাৰে দিয়া আৰম্ভ কৰিছে, যিখিনি আমাৰ ফাণ্ড আছে। গতিকে আজিৰ সময়ত যিসকল আমাৰ শিশু আছে, সেই শিশুসকলৰ আগতে বহুত সমস্যা আছিলে, school drop out, child abuse, trafficking, বিভিন্ন সমস্যা আছিলে। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমখনত শিশুৰ সমস্যা সমাধান কৰাৰ কাৰণে বিভিন্ন পদক্ষেপ হাতত লৈছে। এই পদক্ষেপ নিচিনাকৈ বড়োলেণ্ডতো আমি child friendly BTR গঢ়াৰ কাৰণে আমাৰ শিশুসকলে যাতে 100%ই স্কুলত যাব পাৰে, কোনো শিশুৱে মালনিউট্ৰিশ্যনত ভুগিব লগা নহয়, কোনো ইয়াত চাইল্ড ট্ৰেফিকিং নহয়, চাইল্ড এবিউজ নহয়, চাইল্ড লেবাৰ নহয়। এই কাৰণে আমাৰ টোটেল বাজেটৰ 1% আমি শিশুৰ কাৰণে ৰাখিছোঁ। আৰু বিটিআৰৰ 420টা ভিচিডিচিত আমি 420 জন চাইল্ড চেম্পিয়ন আমি নিয়োগ কৰিবলৈ গৈ আছোঁ। বিটিআৰ অঞ্চলৰ অধিক ট্ৰাইবেল মানুহ আছে। এই ট্ৰাইবেল আমাৰ মহিলাসকলে নিজৰ অৰ্থনীতিৰ কাৰণে বহুত চিন্তা কৰে, অইন অইন মহিলাবিলাকেও বহুত চিন্তা কৰে নিজৰ পৰিয়ালৰ কাৰণে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অৰুণোদয় আঁচনি দিছে, ইয়াত অন্ন সুৰক্ষা আঁচনি আহিছে, বহুতখিনি আঁচনি আহিছে। কিন্তু বিটিআৰ চৰকাৰেও আমি সেই আমাৰ বাইদেউসকলক, আমাৰ মাসকলক সহায় কৰাৰ কাৰণে BTR women empowerment mission কৰি তাত 1% বাজেট ৰাখি আমি ৱমেনসকলক এম্পাৱাৰ কৰাৰ কাৰণে বিভিন্ন কাম হাতত লৈছোঁ। চেল্ফ হেল্প গ্ৰুপক আমি সহায় কৰিছোঁ, ট্ৰেইনিঙৰ ব্যৱস্থা কৰিছোঁ, তেখেতসকলৰ যাতে লাইভলিহুডটো ঠিক হ'ব পাৰে, ইয়াৰ কাৰণে কাম কৰিছোঁ। শ্ৰদ্ধা ৰাইজ, আজিৰ সময়ত এটা সুন্দৰ বিটিআৰ আমি পাবলৈ সক্ষম হৈছোঁ আৰু সেই সুন্দৰ বিটিআৰটো অনাগত দিনত যাতে শান্তি, সম্প্ৰীতি আৰু সুন্দৰ হৈ থাকে, ইয়াৰ কাৰণে সবে সহযোগ কৰিব লাগিব। আজিৰ সময়ত যি বিটিআৰ পাইছোঁ, এই বিটিআৰটো পোৱাত আমাৰ কেন্দ্ৰ চৰকাৰ, ৰাজ্য চৰকাৰৰ এইটো day to day আমাৰ যিখিনি খবৰ লৈছে, আমাক যিখিনি ছাপোৰ্ট কৰিছে, ইয়াৰ কাৰণে পাবলৈ সক্ষম হৈছোঁ। আহি থকা সময়ত তেনেকুৱা এটা সুশাসন বিটিআৰ অঞ্চলত যাতে চলি থাকে, এইটোকে লক্ষ্য ৰাখি আমাৰ যি ইউপিপিএল আৰু বিজেপি চৰকাৰৰ কাম কাজ, ইয়াত আপোনালোকে সহায় কৰিব লাগিব। আজি আমি ভিজন ডকুমেণ্ট আনিছোঁ। বিভিন্ন জনগোষ্ঠীয়ে কৈছে, "আমি বঞ্চিত হৈ আছোঁ, আমি লাঞ্ছিত হৈ আছোঁ।" কোন জনগোষ্ঠীৰ কিমান সমস্যা আছে, 26টা জনগোষ্ঠীৰ সমস্যা প্ৰত্যেকটো কমিউনিটিৰ লগত আমি বহি 50 জনকৈ মানুহৰ লগত আলোচনা কৰি প্ৰত্যেকটো জনগোষ্ঠীৰ এটা এটাকৈ ভিজন ডকুমেণ্ট তৈয়াৰ কৰিছোঁ। অহা মাৰ্চ মাহত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা মাৰ্গদৰ্শন লৈ পেলাই আমি মাৰ্চ মাহত চৰকাৰৰ ভিজন ডকুমেণ্ট আমি আনিম। এই ভিজন ডকুমেণ্টত আহি থকা 5 বছৰত কোন জনগোষ্ঠীৰ কাৰণে কি কৰিম, শিক্ষাত আমি কি কাম কৰিম, অৰ্থনীতি উন্নয়নৰ কাৰণে কি কাম কৰিম, যুৱসকলৰ কাৰণে কি কাম কৰিম, প্ৰত্যেকটো বিষয়ক লৈ পেলাই আলোচনা কৰিম। আজি অসমত খেল মহাৰণ হৈছে, সাংস্কৃতিক ডাঙৰ ডাঙৰ প্ৰগ্ৰাম হৈছে। অসমত আজি কোনো জনগোষ্ঠীক মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাদ দিয়া নাই, এটা ইনক্লুচিভ পলিচি লৈ কাম কৰি আছে। আৰু আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো ভিজন, অসমখনত ভাৰতৰ ভিতৰত এখন উন্নত ৰাজ্য হিচাপে, শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিয়া, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো মিছন যে ভাৰতবৰ্ষখন বিকশিত এখন দেশ হিচাপে গঢ় দিয়া, ইয়াত বিটিআৰ অঞ্চল আমি পিছ পৰি থাকিব নিবিচাৰোঁ। এইকাৰণে আমি লক্ষ্য ৰাখিব লাগিব। অনাগত দিনত যাতে পুনৰ অশান্তি নহয়, শান্তি যেতিয়া থাকিব, প্ৰত্যেকটো কাম, প্ৰত্যেকটো বিষয় উন্নয়ন কৰাত সহজ হ'ব। সেইকাৰণে শ্ৰদ্ধাৰ ৰাইজ, মই আপোনালোকক ধন্যবাদ জনাইছোঁ। বিটিআৰ চুক্তি আজি 5 বছৰ হৈ গ'ল। 5 বছৰ যেনেকুৱা আমি ভাল পৰিৱেশত আগবাঢ়ি আহিছোঁ, যাৰ কাৰণে আজি আমি বড়োলেণ্ডত দুখনকৈ ইউনিভাৰ্চিটি পাবলৈ সক্ষম হৈছোঁ। বড়োলেণ্ডৰ আজি দুখনকৈ মেডিকেল কলেজ, আজি state of art stadium হ'বলৈ গৈ আছে। বিভিন্ন আঁচনিবিলাক আমাৰ অঞ্চলত হ'বলৈ গৈ আছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলপ পিছত আজি ঘোষণা কৰিব। ইতিমধ্যে আজি আমাৰ ইএম, এমচিএলএ কোৱাৰ্টাৰ, আগতে আগৰ চৰকাৰৰ 17 বছৰ আৰু এতিয়া 3 বছৰ, প্ৰায় 20 বছৰ আমাৰ ইএম, এমচিএলএ কোৱাৰ্টাৰ নোহোৱাকে আমাৰ ইএম, এমচিএলএ সকলে কাম কৰিব লগা হৈছিলে। অহা 1 তাৰিখৰ পৰা আমাৰ ইএম, এমচিএলএ কোৱাৰ্টাৰত থাকি মানুহক লগ কৰিব পাৰিব, কাম কৰিব পাৰিব। স্পীকাৰ, ডেপুটি স্পীকাৰৰ কোৱাৰ্টাৰ অহা 1 তাৰিখে ৰেডি হ'ব। প্ৰিন্সিপাল ছেক্ৰেটাৰী আৰু ছেক্ৰেটাৰীসকলো নিজৰ কোৱাৰ্টাৰত থাকি কাম কৰিব পৰা আজি অৱস্থা আহি গ'ল। প্ৰশাসনিক দিশত আৰু বহুত সংস্কাৰ কৰা হৈছে। বিএচি দিনৰ পৰা যিসকল চাকৰি পাইছিলে, সেইসকলৰ প্ৰমোচন হোৱা নাছিলে, পেঞ্চন নাছিলে। আজি কাউন্সিলে আমি সেইসকলৰো প্ৰমোচন আৰু পেঞ্চনৰ ব্যৱস্থা কৰা হৈছে। বহুত চাকৰি আগৰ চৰকাৰে কণ্ট্ৰেকচুৱেল দি গৈছিলে, সেইসকলক ৰেগুলাৰ কৰাৰ কাৰণে বিভিন্ন পন্থা হাতত লোৱা হৈছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেকে অসমত চাকৰিৰ নামত যিটো ঘোচ লোৱা জিৰ' টলাৰেঞ্চ, বিটিআৰ অঞ্চলতো যি কি নহওক চাকৰি third grade, fourth grade যিয়ে নহওক কিয়, ইয়াত ঘোচ লোৱাটো 100% আমি ভিজিলেঞ্চ ৰাখি আছোঁ। তো সেইকাৰণে আপোনালোকৰ, আমাৰ চবৰো এই সুন্দৰ বিটিআৰখন সুন্দৰ কৰি ৰখাত আপোনালোকে সহযোগ কৰক, মই আপোনালোকক অনুৰোধ কৰিছোঁ। মই এইখিনিতে সকলোকে ধন্যবাদ জনাই আৰু পুনৰ আপোনালোকৰ আশীৰ্বাদ বিচাৰি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বহুত ব্যস্ততাৰ মাজতো আজি আমাৰ এই চেলিব্ৰেশ্যনত আহি থকা সময়ত আমাক মাৰ্গদৰ্শন কৰিবলৈ উপস্থিত হোৱাৰ কাৰণে মই চৰকাৰী আমাৰ গোটেই টীমৰ হৈ আৰু বিটিআৰ অঞ্চলৰ 35 লক্ষ জনসাধাৰণ হৈ ধন্যবাদ জনাই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। Rwja rwja sabaikor sir nisim. Dania Bhumkayao janani thangnai jathayao bhuginangnai bithangmonkho rangari onsungthai honai jagon. Ang bithangmonkho josangao phaino thakai khaulaibai. ভুমকাত হৈ যোৱা সমস্যাৰ যিসকলে সন্মুখীন হ'বলগীয়া হৈছিলে, তেখেতসকলক চৰকাৰৰ ফালৰ পৰা 1 লাখ টকা সাহায্য প্ৰদান কৰা হ'ব। মই অনুৰোধ জনাইছোঁ। মই অনুৰোধ জনাইছোঁ আমাৰ মুখ্য অতিথি ছাৰে যাতে ডেমি চেক, 1 লাখ টকাৰ ডেমি চেক প্ৰদান কৰে। এতিয়া মই নিজৰ বহুমূলীয়া ভাষণ ৰাজ্যৰ ওচৰত দাঙি ধৰিবলৈ আমাৰ মুখ্য অতিথি মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱক অনুৰোধ জনাইছোঁ। ধন্যবাদ। সকলোৰে খবৰ ভাল? খবৰ ভাল নে বেয়া? তেতিয়াহ'লে মোৰ লগত একেলগে কওক, ভাৰত মাতা কি! ভাৰত মাতা কি! বহুত বহুত ধন্যবাদ। আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম ডাঙৰীয়া, বিটিআৰৰ চিইএম প্ৰমোদ বড়ো ডাঙৰীয়া, সাংসদ জয়ন্ত বসুমতাৰী ডাঙৰীয়া, ৰণগৌৰা নাৰ্জাৰী ডাঙৰীয়া, বিটিআৰৰ ডেপুটি চিইএম গোবিন্দ বসুমতাৰী ডাঙৰীয়া, বিটিচিএলএৰ অধ্যক্ষ কাতিৰাম বড়ো ডাঙৰীয়া, সন্মানীয় বিধায়ক লৰেন্স ইছলাৰী ডাঙৰীয়া, জিৰণ বসুমতাৰী ডাঙৰীয়া, নিৰ্মল ব্ৰহ্ম ডাঙৰীয়া, অজয় ৰয় ডাঙৰীয়া, ভূপেন বড়ো ডাঙৰীয়া, জলেন দৈমাৰী ডাঙৰীয়া, বিটিআৰৰ ইএমসকল, এমচিএলএসকল, উপস্থিত ৰাইজ, আইমাতৃসকল আৰু যুৱক যুৱতী, বন্ধু বান্ধৱীসকল, ঐতিহাসিক বড়ো শান্তি চুক্তিৰ পঞ্চম বৰ্ষপূৰ্তিৰ আজিৰ এই গৌৰৱময় দিনটোত কোকৰাঝাৰৰ গ্ৰীণফিল্ডত আয়োজিত এই বিশাল জনসভাত উপস্থিত বিটিআৰবাসী ৰাইজলৈ মই মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আজিৰ এই পৰম পবিত্ৰময় দিনটোত মই গুৰুদেৱ কালীচৰণ ব্ৰহ্মৰ প্ৰতি মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। এই দিনটোতে বড়ো জাতিৰ অন্যতম পথিকৃৎ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়াৰ প্ৰতিও গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। বড়োসকলৰ অৰ্থনৈতিক, সামাজিক অৱস্থাৰ উন্নয়নৰ বাবে গণতান্ত্ৰিক আন্দোলনৰ নেতৃত্ব দিয়া বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰচেষ্টাতে বড়োসকলৰ আত্মনিয়ন্ত্ৰণৰ আন্দোলনে শক্তিশালী ৰূপ ধাৰণ কৰিছিল। বডোফাৰ নেতৃত্বতে বড়োসকলৰ সমস্যাৰ প্ৰতি সমগ্ৰ দেশৰ দৃষ্টি আকৰ্ষণ হৈছিল আৰু বড়োভূমিয়ে স্বায়ত্ত শাসনৰ দিশে ধাৱমান হৈছিল। ভাৰত ৰাষ্ট্ৰৰ অখণ্ডতাত পূৰ্ণ বিশ্বাসী এইগৰাকী যুগজয়ী নেতাৰ স্মৃতি যুগমীয়া কৰিবলৈ আমাৰ চৰকাৰে প্ৰতি বছৰে বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ ওপজা দিনটো, অৰ্থাৎ 31 মাৰ্চ তাৰিখটো ছাত্ৰ দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি যোৱা দুটা বছৰে এই দিৱসটো পালন কৰি আহিছে। যি দুগৰাকী অক্লান্ত কৰ্মযোগী নেতাৰ মহোৎসৱ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বড়ো শান্তি চুক্তিৰ ৰূপায়ণৰ প্ৰতি তেখেতৰ দৃঢ় সংকল্পৰ কথা ঘোষণা কৰিছিল। বড়োভূমিৰ ৰাইজৰ প্ৰতি তেওঁ আগবঢ়োৱা বক্তব্যই সকলোৰে মন আকৰ্ষণ কৰিছিল। মই আজি বিটিআৰ শান্তি চুক্তিৰ পঞ্চম বাৰ্ষিকীৰ এই অনুষ্ঠানৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই মোৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তিনি দশকৰ অশান্তিক আঁতৰাই বড়োভূমিত শান্তিৰ গংগা নমাই অনাত আটাইতকৈ যিজন ব্যক্তিয়ে কাম কৰিছিল, ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক আজিৰ এই দিনটোত মই কৃতজ্ঞ অসমবাসীৰ হৈ ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আজিৰ এই দিনটোত মই নিখিল বড়ো ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা আৰু বড়োলেণ্ডৰ চিইএম প্ৰমোদ বড়ো ডাঙৰীয়াক তেখেতৰ শান্তি চুক্তিৰ বাবে লোৱা ভূমিকাৰ বাবে আকৌ এবাৰ মই অভিনন্দন জনাইছোঁ। এনডিএফবিৰ কৰ্মকৰ্তাসকলকো আজিৰ এই দিনটোত মই মোৰ হৃদয়ৰ পৰা অভিনন্দন জনাইছোঁ। যোৱা পাঁচটা বছৰে বড়োলেণ্ডত বিৰাজ কৰা শান্তিৰ সুযোগ লৈ আমি ইতিমধ্যে বড়ো অঞ্চলৰ, বড়োলেণ্ড অঞ্চলৰ সমগ্ৰ জাতি উপজাতিৰ মাজত শান্তিৰ এক নতুন সমন্বয় আৰু শান্তিৰ এক নতুন অধ্যায় নিৰ্মাণ কৰিবলৈ সক্ষম হৈছোঁ। যি বড়োলেণ্ডত এদিন বন্দুকৰ শব্দই ৰাতিপুৱাৰ সংকেত দিছিল, সেই বড়োলেণ্ডত এতিয়া শান্তিৰ কপৌজুৰি সকলোতে বিদ্যমান। মই বড়োভূমিৰ ৰাইজক ধন্যবাদ আৰু অভিনন্দন জনাম, শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জনাম আৰু বড়োভূমিৰ শান্তি আৰু প্ৰগতিৰ বাবে পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা জনাম। আজি বড়ো চুক্তিৰ পঞ্চমটো দিৱসৰ এই মহান দিনটোতে কোকৰাঝাৰ বিশ্ববিদ্যালয়ৰ নতুন প্ৰশাসনিক ভৱনৰো নিৰ্মাণৰ কাম আমি আৰম্ভ কৰিছোঁ। আজিৰ এই দিনটোতে বড়োলেণ্ড চৰকাৰৰ কাৰ্যবাহী সদস্য আৰু পৰিষদীয় সদস্যসকলৰ আৱাসৰ বাবে নিৰ্মাণ কৰা দুয়োটা প্ৰকল্পৰে আজি আমি শুভ উদ্বোধন কৰিছোঁ। মই পুনৰ এবাৰ বিটিআৰৰ লগত জড়িত আটাইকে পুনৰ এবাৰ মই মোৰ অভিনন্দন জনাইছোঁ। বড়োসকলৰ এক সমৃদ্ধ ইতিহাস আৰু বৰ্ণিল লোকজীৱনেৰে আমাৰ ইতিহাসক গৰিমামণ্ডিত কৰি ৰাখিছে। কামৰূপ, প্ৰাগজ্যোতিষপুৰ আৰু পিছলৈ অসম নামেৰে জনাজাত এই ঐতিহাসিক ভূখণ্ডত বড়োসকলৰ কেইবাশ বছৰীয়া সাংস্কৃতিক ইতিহাস ঠাহ খাই আছে। মই অত্যন্ত আনন্দৰে সৈতে ক'ব খোজো যে এই মহান বড়োভূমিতে অহা 17 ফেব্ৰুৱাৰী তাৰিখে অসম বিধানসভাৰ অধিৱেশনো আমি অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, আমি সকলোৱে জানো 1993 চনৰ 23 ফেব্ৰুৱাৰীত প্ৰথমখন বড়ো চুক্তি স্বাক্ষৰিত হৈছিল। দ্বিতীয়খন বড়ো চুক্তি 2003 চনৰ 10 ফেব্ৰুৱাৰী তাৰিখে স্বাক্ষৰিত হৈছিল। 2020 চনৰ 27 জানুৱাৰীত তৃতীয়খন বড়ো শান্তি চুক্তিয়ে আমাৰ এই অঞ্চললৈ শান্তিৰ এক নতুন গংগা নমাই আনিবলৈ সক্ষম হ'ল। আজি বড়ো ভাষা সংস্কৃতিয়ে নতুন দিনৰ যাত্ৰা আৰম্ভ কৰিবলৈ সক্ষম হৈছে। আজিৰ এই অনুষ্ঠানতে যোৱা 25 জানুৱাৰী তাৰিখে ভাৰত চৰকাৰে পদ্মশ্ৰী সন্মানেৰে বিভূষিত কৰা বিশিষ্ট শিক্ষাবিদ অনিল বড়ো ডাঙৰীয়ালৈও মই অভিনন্দন জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, যোৱা তিনিটা বছৰত বড়োলেণ্ডৰ বিকাশৰ বাবে অসম চৰকাৰ আৰু বিটিআৰ চৰকাৰে হাতত হাত ধৰি আমি এটাৰ পিছত এটাকৈ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। পথৰ উন্নয়নে হওক, বড়ো ভাষাক ৰাজ্যৰ সহযোগী ভাষাৰ স্বীকৃতি দিয়াকেই হওক, এনডিএফবি কেডাৰসকলক পুনৰ সংস্থাপনৰ কাম কৰাকে হওক বা বিটিআৰক শক্তিশালী কৰাকেই হওক, আমি প্ৰতিটো দিনেই বড়োভূমিৰ শান্তিৰ বাবে কাম কৰিছোঁ। বিটিআৰ চুক্তিৰ আলম লৈ ইতিমধ্যে কেইবাখনো গাঁও, শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ কেইবাখনো গাঁও আমি বিটিআৰত অন্তৰ্ভুক্তি কৰিব পাৰিছোঁ। অনাগত দিনত আৰু কেইবাখনো গাঁও, শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ আৰু কেইবাখনো গাঁও আমি বিটিআৰত অন্তৰ্ভুক্ত কৰাৰ বাবে আমাৰ পৰিকল্পনাও সম্পূৰ্ণ কৰিছোঁ। ইয়াৰ লগে লগে এই সময়ছোৱাৰ ভিতৰতে বড়োলেণ্ডৰ বাহিৰৰ বড়ো জনগোষ্ঠীৰ লোকসকলৰ বাবে বড়ো কছাৰী ৱেলফেয়াৰ কাউন্সিলৰো আমি গঠন কৰিবলৈ সক্ষম হৈছোঁ। বড়ো চুক্তি অনুসৰি 4203 জন আমাৰ এনডিএফবিৰ কেডাৰক আমি পুনৰ সংস্থাপন দিব পাৰিছোঁ। 632 গৰাকী শ্বহীদক আমি আৰ্থিক সাহায্য দিব পাৰিছোঁ। 60খন শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ গাঁৱক আমি বিটিআৰত অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ উপৰিও বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বড়োলেণ্ড হেপিনেছ মিছনৰ জৰিয়তে বড়োলেণ্ডত বাস কৰা প্ৰতিটো জনগোষ্ঠীৰ মাজত শান্তি, সমন্বয় আৰু হেপিনেছ সৃষ্টি কৰাৰ বাবে বিভিন্ন ধৰণৰ কাম হাতত লোৱা হৈছে। বড়োলেণ্ডত বাস কৰা 26টা জনগোষ্ঠীৰ বাবে community vision document নিৰ্মাণ কৰি এই জনগোষ্ঠীসকলৰ সমস্যা সমাধানৰ বাবে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াই লোৱা নেতৃত্বই আজি সকলো জাতি জনগোষ্ঠীৰ মাজত এটা সমন্বয়ৰ নতুন বাতাবৰণ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। শ্ৰদ্ধাৰ ৰাইজ, এই সময়ছোৱাৰ ভিতৰতেই আমি বিটিআৰৰ 10খন কলেজৰ 259টা শিক্ষক আৰু কৰ্মচাৰীৰ চাকৰিও আমি প্ৰাদেশিকৰণ কৰিবলৈ সক্ষম হৈছোঁ। মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে এইবাৰৰ বিধানসভাৰ অধিৱেশনতে আমি বড়োলেণ্ডৰ বাকী থকা মহাবিদ্যালয়, বিদ্যালয় যিসমূহ 2006 চনৰ আশে পাশে স্থাপিত হৈছিল, সেই সকলোবোৰকে প্ৰাদেশিত কৰিবলৈ আমি ব্যৱস্থা হাতত ল'ম। সেই বিষয়েও আজি মই আপোনালোকৰ সন্মুখত ঘোষণা কৰিবলৈ পাই মই নিজেই গৌৰৱ অনুভৱ কৰিছোঁ। ইয়াৰ উপৰিও বিটিআৰৰ নেতৃত্বত যোৱা সময়ছোৱাত বড়ো ৰাইজৰ 21টা পৰম্পৰাগত আৰু সাংস্কৃতিক সামগ্ৰীয়ে জিআই টেগ লাভ কৰিবলৈ সক্ষম হৈছে। বড়োসকলৰ চহকী ঐতিহ্যৰ স্বাক্ষৰ বহন কৰা জোঠা, গংগনা, গামছা, চিফুং, চেৰজা, খাৰদি, খাম, গংগাৰ দুজিয়া, থৰকা, কেৰাডাপিনি, জুমগ্ৰা, দখনা, এৰি চিল্ক, গোৱাথাক, গডবি, অগুলা, নাৰ্জি, নাফাম, জৌগিচি, জৌগ্ৰাণ, জৌবিদবি আৰু আৰণায়ে জিঅ' টেগ লাভ কৰিবলৈ সক্ষম হ'ল, যাৰ জৰিয়তে আজি বড়োসকলৰ নিজৰ পৰম্পৰাগত আৰু সাংস্কৃতিক ঐতিহ্য কাললৈ ৰক্ষা কৰিবলৈ বিটিআৰে সক্ষমতা লাভ কৰিলে। বড়োলেণ্ডৰ ৰাইজৰ আজি আমাৰ ভূমিৰ অধিকাৰ, সকলো জনগোষ্ঠীৰ লোককেই ভূমিৰ অধিকাৰ দিবলৈ মিছন বসুমতাৰীৰ জৰিয়তে যি ব্যৱস্থা কৰা হৈছে, সেই ব্যৱস্থাই আমাৰ সকলোৰে ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিব। অহা বছৰত আমি তামুলপুৰৰ চিকিৎসা মহাবিদ্যালয়ৰো নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰি তামুলপুৰৰ চিকিৎসা মহাবিদ্যালয়খন ৰাইজৰ সেৱাৰ বাবে মুকলি কৰি দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, অহা কেইদিনমানৰ ভিতৰতেই কোকৰাঝাৰৰ ছাই ষ্টেডিয়ামখন 125 কোটি টকা ব্যয় কৰি আমি এখন সুন্দৰ ষ্টেডিয়ামলৈ নিৰ্মাণৰ বাবে আমি কাম আৰম্ভ কৰিম। শ্ৰদ্ধাৰ ৰাইজ, এই সময়ছোৱাৰ ভিতৰতে বিটিআৰ চৰকাৰে বড়োলেণ্ডত আন্তঃৰাষ্ট্ৰীয় knowledge festival, Kokrajhar Litt fest, চতুৰ্থ এছিয়ান খো খো championship, Indian super premier league, Durand cup, সন্তোষ ট্ৰফী আৰু মহিলা আই লীগৰ খেল অনুষ্ঠিত কৰি বড়োলেণ্ডক ক্ৰীড়াৰ মানচিত্ৰত স্পষ্টভাৱে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল। মই বিটিআৰৰ এই প্ৰগতিৰ বাবে মই পুনৰ এবাৰ বিটিআৰ চৰকাৰক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিটিআৰ চৰকাৰৰ সমান্তৰালভাৱে ৰাজ্য চৰকাৰেও বিটিআৰৰ কল্যাণৰ বাবে বাৰে বাৰে আমাৰ আৰ্থিক সম্বলতাৰ ভিত্তিত আমি বিভিন্ন আঁচনি ৰূপায়ণ কৰি আহিছোঁ। বড়োলেণ্ড চৰকাৰক এতিয়ালৈকে দুবাৰকৈ গুডউইল মিছন দি 1000 কোটি টকাৰ আমি ৰাস্তা ঘাট বনাবলৈ সক্ষম হৈছোঁ। কেইবাটাও আঁচনি অসম মালাৰ জৰিয়তে আমি গ্ৰহণ কৰি বড়োলেণ্ডৰ পথ সংযোগ ব্যৱস্থাক আমি ৰূপান্তৰ কৰিবলৈ সক্ষম হৈছোঁ। বড়োলেণ্ডত পাগলাদিয়াৰ ওপৰত দলং নিৰ্মাণৰ দৰে ডাঙৰ ডাঙৰ আঁচনি গ্ৰহণ কৰি আমি এই অঞ্চলটোলৈ পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছোঁ। আজি আমাৰ যিখন বড়োলেণ্ডত এখনো ইউনিভাৰ্চিটি নাছিল, তাত আজি আমাৰ দুখনকৈ বিশ্ববিদ্যালয় আৰু ওদালগুৰিতো বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কেম্পাছ নিৰ্মাণৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এখন মেডিকেল কলেজ নাছিল, এতিয়া কোকৰাঝাৰ আৰু তামুলপুৰত দুখনকৈ মেডিকেল কলেজ আৰু এই বছৰত দুটাকৈ goodwill mission, 500-500 কোটি টকাৰ দুটাকৈ গুডউইল মিছন দিয়াৰ পিছত এই বছৰ পুনৰ 400 কোটি টকা আমি বড়োলেণ্ডৰ ৰাস্তা ঘাট উন্নয়নৰ বাবে দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আমাৰ বড়োলেণ্ডত 6000 কিলোমিটাৰ ৰাস্তা আমি সম্পূৰ্ণকৈ বনাব লাগে। 2000 কিলোমিটাৰৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে আৰু বাকী 4000 ৰাস্তাৰো আমি নিৰ্মাণৰ কাম পৰ্যায়ক্ৰমে হাতত লৈ তাক আমি সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। শ্ৰদ্ধাৰ ৰাইজ, চিৰাঙৰ সমীপত ভূটানৰ গেলেফুত ভূটান চৰকাৰে গেলেফুক এখন ডাঙৰ মহানগৰলৈ ৰূপান্তৰ কৰাৰ সিদ্ধান্ত লৈছে। গেলেফু মাইণ্ডফুলনেছ চিটি, এই মাইণ্ডফুলনেছ চিটি গেলেফুত নিৰ্মাণ হোৱাৰ লগে লগে আমাৰ চিৰাঙৰ গোটেই পৰিৱেশটো সম্পূৰ্ণৰূপে পৰিৱৰ্তন হ'ব। গেলেফু মাইণ্ডফুলনেছ চিটিত আমিও যাতে উপকৃত হ'ব পাৰোঁ, তাৰ বাবে গুৱাহাটীৰ পৰা চিৰাঙৰ মাজেদি আমি গেলেফুলৈ এটা নতুন ৰেল লাইন বনাবৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইয়াৰ ফলত চিৰাং আৰু গুৱাহাটীৰ মাজত দূৰত্ব ৰেলেদি মাত্ৰ 2 ঘণ্টা সময়ৰ ভিতৰত আমি চিৰাঙৰ পৰা গুৱাহাটীত গৈ উপস্থিত হ'ব পাৰিম। বন্দে ভাৰতৰ দৰে ট্ৰেইনৰ জৰিয়তে আমি চিৰাং আৰু গুৱাহাটীৰ মাজৰ দূৰত্ব একেবাৰে কমাই পেলাবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 25 তাৰিখে এডভান্টেজ আছাম ছামিটৰ সময়ত ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ জৰিয়তে গুৱাহাটীৰ পৰা চিৰাং আৰু চিৰাঙৰ পৰা গেলেফুলৈ আমি যি নতুন ৰেল লাইন বনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, তাৰ বিষয়েও বিটিআৰৰ ৰাইজে যথেষ্ট বাতৰি পাবলৈ সক্ষম হ'ব। ইয়াৰ লগতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে বড়ো শান্তি চুক্তিৰ প্ৰতিটো দফা ৰূপায়ণৰ বাবে কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ আৰু বিটিচি চৰকাৰ দায়বদ্ধ। ইতিমধ্যেই সংবিধানৰ 125তম সংশোধনীৰ বাবে কেন্দ্ৰীয় চৰকাৰ সাজু হৈছে আৰু বিটিআৰ চুক্তিক আমি সম্পূৰ্ণ ৰূপায়ণ কৰিবলৈ সংবিধানৰ 125তম সংশোধনী অনাৰ ৰাস্তা ইতিমধ্যেই সকলো বাধা আঁতৰাই আমি এক লক্ষ্যত উপনীত হ'ব পাৰিছোঁ। অহা কম দিনৰ ভিতৰতে বিটিআৰৰ ৰাইজে এই সংবিধান সংশোধনীৰ বিষয়েও অৱগত হ'ব পাৰিব। মই বিশ্বাস কৰোঁ, যোৱা 5টা বছৰ বিটিআৰ শান্তি চুক্তিৰ পিছত আমি অসমৰ পৰিৱৰ্তনৰ লগে লগে বিটিআৰৰ পৰিৱৰ্তনৰ এক নতুন অধ্যায় আৰম্ভ কৰিবলৈ আমি সক্ষম হ'লো। এতিয়া বড়োলেণ্ডত কোনোৱেও বোমাৰ কথা চিন্তা কৰিব নালাগে, বন্দুকৰ কথা চিন্তা কৰিব নালাগে। এতিয়া বিটিআৰত ৰাস্তা ঘাটৰ কথা চিন্তা হয়, কলেজৰ কথা চিন্তা হয়, ইউনিভাৰ্চিটিৰ কথা চিন্তা হয়। বন্দুকৰ পৰা কলমলৈ, বন্দুক আছিল, এতিয়া বন্দুকৰ পৰিৱৰ্তে বিটিআৰত লিট ফেষ্টিভেল হৈছে, কলমৰ আন্দোলন হৈছে, জ্ঞানৰ আন্দোলন হৈছে, প্ৰজ্ঞাৰ আন্দোলন হৈছে। এয়াই হৈছে বিটিআৰৰ পৰিৱৰ্তন। যোৱা 3.5টা বছৰত মই বিটিআৰত কিমান বাৰ আহিছো, তাৰো হিচাপ মোৰ লগত নাই। অসমৰ কোনো মুখ্যমন্ত্ৰীয়ে 75 বছৰত একেলগ কৰিলে যিমান বাৰ বিটিআৰত আহিছে, তাতকৈ বেছি যোৱা 3.5 বছৰত মোৰ বিটিআৰলৈ অহাৰ সৌভাগ্য হৈছিলে। মই বিটিআৰত বাথৌ পূজাতো আহিছো, বিটিআৰত মই দুৰ্গা পূজাতো আহিছো, নিৰ্বাচনৰ প্ৰচাৰৰ বাবে আহিছো, বিটিআৰ একৰ্ড ডেজতো আহিছো। আৰু যিমান বাৰে মই ইয়াত আহিছো, প্ৰতিবাৰেই জনগোষ্ঠীৰ মাজত মৰম দেখিছো, চেনেহ দেখিছো আৰু এখন নতুন বিটিআৰৰ সপোন বাস্তৱত ৰূপায়িত হোৱাৰ সংকল্প মই দেখা পাইছো। আৰু এই নতুন বিটিআৰৰ বাবে মই পুনৰ এবাৰ আজিৰ এই অনুষ্ঠানত নিখিল বড়ো ছাত্ৰ সন্থা, উৰ্খাও গৌৰা ব্ৰহ্ম ডাঙৰীয়া, আমাৰ সকলো নেতৃত্বৰ লগতে বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াক অভিনন্দন আৰু ধন্যবাদ জনাইছো যে তেখেতসকলৰ নেতৃত্বতে আজি আমি এখন নতুন বিটিআৰ নিৰ্মাণ কৰিব পাৰিছো। মই বিশ্বাস কৰো ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ আৰু বিটিআৰ এই তিনিওটা আজি একেটা দলৰ হোৱা বাবে, একেটা এনডিএৰ হোৱা বাবে আজি আমি বাধাহীনভাৱে বিটিআৰৰ প্ৰগতি, শান্তি আৰু উন্নয়নৰ বাবে কাম কৰি যাব পাৰিছো। মই পুনৰ এবাৰ এই অনুষ্ঠানতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিটিআৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াক পুনৰ এবাৰ ধন্যবাদ আৰু অভিনন্দন জনাইছো। শ্ৰদ্ধাৰ ৰাইজ, মই বহুত দীঘলীয়াকৈ ক'ব খোজা নাই, কাৰণ 17 ফেব্ৰুৱাৰীত আমি পুনৰ এবাৰ কোকৰাঝাৰলৈ আহিম। অসম বিধানসভাৰ অধিৱেশন হ'ব আৰু অসম বিধানসভাৰ অধিৱেশনত আমি ছিক্সথ শ্বিডিউল, ষষ্ঠ অনুসূচীক কেনেকৈ শক্তিশালী কৰিব পাৰোঁ, তাৰ বিষয়েই সেই দিনটোত আমি আলোচনা কৰিম। অৰ্থাৎ আজি অসম চৰকাৰৰ যিমানবিলাক এজেণ্ডা আছে, সেই এজেণ্ডাৰ ভিতৰত ছিক্সথ শ্বিডিউলৰ ডেভেলপমেণ্ট এটা মেইন এজেণ্ডা, এটা প্ৰধান এজেণ্ডালৈ ৰূপান্তৰিত হৈছে। মই পুনৰ এবাৰ এই সুন্দৰ দিনটোত বড়োলেণ্ডবাসীলৈ মই মোৰ ধন্যবাদ আৰু অভিনন্দন জ্ঞাপন কৰিছো। বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ আদৰ্শৰে বিটিআৰক এখন প্ৰগতি আৰু বিকাশৰ স্বৰ্গলৈ ৰূপান্তৰ কৰাৰ বাবে প্ৰতিটো ক্ষণ আৰু প্ৰতিটো পল বিটিআৰবাসীৰ লগত একেলগে কাম কৰাৰ প্ৰতিশ্ৰুতিৰে মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম, জয় বডোলেণ্ড। Boibo khepse jeng gobare akhai khopnane boraigan bithangnisim. Gojenthong. নিজৰ বহুমূলীয়া ভাষণ দাঙি ধৰাৰ বাবে আমাৰ মুখ্য অতিথি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধেয় ৰাইজ, চাওঁতে চাওঁতে আমাৰ আজিৰ কাৰ্যসূচীৰ শেষ পৰ্যায়লৈ আমি আহি পাইছোঁহি। মই আমাৰ মাজত উপস্থিত থকা মুখ্য অতিথি, বিশিষ্ট অতিথিগণ আৰু শ্ৰদ্ধেয় ৰাইজ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। Raijo raja nongthangmon, boikhobo gao gaoni jaigayao dose som gosongnanai mahariari methaikho rojabphano thakhai gureyei khaolainai jabai. শ্ৰদ্ধেয় ৰাইজ, সকলোকে খন্তেক সময়ৰ বাবে নিজৰ জেগাত থিয় হৈ ৰাষ্ট্ৰীয় গীত গাবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा। विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा। तव शुभ नामे जागे, तव तव शुभ आशीष मागे, गाहे तव जय गाथा। जन गण मंगलदायक जय हे भारत भाग्य विधाता। जय हे, जय हे, जय हे। जय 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 हे। Gojenthang. Dinini habapariko jeng biyawno jebtha khalambai. Amar karjosuchi iyate somapto hoise. Dhonnobad.